ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ సో పోయిన ఈ క్లాస్లో 18th చాప్టర్లో మనము 40 శ్లోకాస్ చూసాం. అంటిల్ ఈ శ్లోక వరకు కూడా చూసాము. అంటే ఇది లాస్ట్లో ఏం చూసామంటే ఆ శ్లోకాకు ముందు మనం ఇప్పటి వరకు ఏం చూసాం, 17th 18th చాప్టర్స్ లో ఏ రకంగా 17th చాప్టర్లో మీరు మీకు గుర్తుండే ఉంటుంది ఏ రకమైన యజ్ఞం ఎలా చేయాలి, తపస్సు ఎలా చేయాలి, దానం ఎలా చేయాలి, శ్రద్ధ ఎలా ఉంటుంది. సత్వరజస్తమ గుణాల్లో సత్వగుణం ఉన్న వాళ్ళు ఏ రకమైన ఆరాధన చేస్తారు, అది శ్రద్ధ అని చెప్పారు. తమో గుణం వాళ్ళు ఏ రకమైన ఆధారణ భూత ప్రేతాలని, అలా మనం అన్ని ఆహారం ఎలా తీసుకోవాలి, ఇవన్నీ కూడా యజ్ఞము, దానము, తపస్సు, ఆహారము, శ్రద్ధ ఎలా ఉంటుంది అనేది 17th చాప్టర్లో చూసాం. 18th చాప్టర్లో ఇంకా డీటెయిల్గా కర్త ఎలా ఉంటాడు, కర్మ ఎలా ఉంటుంది, కర్తృత్వం ఎలా ఉంటుంది, అన్ని సత్వరజస్తమో గుణాలు ఇవన్నీ చూసాము. లాస్ట్ పాయింట్స్ మనం చూసింది ఏమిటి అంటే సుఖం అనేది ఎలా ఉంటుంది అంటే నిర్ణయం ఎలా తీసుకుంటారు ఈ సత్వరజస్తమో గుణం వాళ్ళు, ఎలాంటి నిశ్చయమైన నిర్ణయాలు తీసుకుంటారు అది చూసాము. సో ఆ తర్వాత ఈ సుఖం ఎలాంటిది అనేది కూడా ఉంటుంది. సుఖం అంటే ఈ జీవితంలో సుఖంలో 3 రకాలు. బద్ధజీవుడు సుఖాన్ని అనుభవించటం, మరికొన్నిసార్లు దుఃఖాలకు అంతాన్ని చేరటం, ఇలా అంటే ఈ జీవితంలో మనం ఈ భౌతిక ప్రపంచంలో సుఖ దుఃఖాలు అని అనుభవిస్తూ ఉంటాం కొన్ని విషయాలను. అవి ఎలా ఉంటాయి? సో అవి ఎలా ఉంటాయంటే సత్వగుణంలో మొదట సత్వగుణంలో ఉన్న వాళ్ళు ముందు వాళ్ళకి అన్ని కూడా విషప్రాయంగా ఉంటాయి, చివరికి అమృతంతో సమానమవుతాయి. ఆత్మానుభూతిలో వాళ్ళు మనిషిని జాగృతం చేస్తాయి. అలాంటి సుఖాన్ని సత్వగుణ ప్రధానం అంటే ఎగ్జాంపుల్ స్పిరిచువల్ ప్రాక్టీస్ అనుకోవచ్చు. అది మొదట్లో అందరికీ మహా కష్టం. కూర్చుని కాసేపు భగవంతుని తలుచుకోవాలంటే ఎంతో కష్టమైన పనిగా అనిపిస్తుంది. మరి ఆ తర్వాత ఆ రుచి, ఆ నామంలో ఉన్న రుచి, ఆ భావంలో ఉన్న ఆనందం, ఆ తర్వాత మనకు వచ్చే ప్రశాంతత, అది క్రమేణా అలవరపడిన తర్వాత
అది ఎంతో బాగున్నట్లు అనిపిస్తుంది. అందుకని అది తర్వాత ఆత్మానుభూతికి దారి తీస్తుంది. అలాంటి సుఖం మొదట్లో కష్టం, విషప్రాయం అనిపిస్తుంది, ఆల్మోస్ట్ అంత కష్టం అనిపిస్తుంది. తర్వాత అది అమృతంతో సమానం అనిపించి ఆత్మానుభూతికి దారి తీసేటటువంటి ఆ సుఖం సత్వగుణమైన, ప్రధానమైన సత్వగుణంలో ఉండే వాళ్ళకు వచ్చే సుఖం, వాళ్ళు ఎక్స్పీరియన్స్ చేసే సుఖం. నెక్స్ట్ది ఇంద్రియాలతో ఎప్పుడు ఇక అటాచ్మెంట్ వదులుకోకుండా కంప్లీట్ గా ఇంద్రియ విషయాలతో కాంటాక్ట్ లో ఉంటూ ఉండేది మొదట్లో చాలా హాయిగా ఉన్నట్లుంటుంది. ఈ సుఖాలన్నీ, ఈ భౌతిక ప్రపంచపు సుఖాలు, అవి ఇవి అవి పొందటం, ఇవి పొందటం, ఈ ఆనందాలన్నీ చాలా బాగుంటాయి మొదట్లో. చివరికి అవి విషం లాగా అనిపిస్తాయి. అది రజోగుణ ప్రధానము. అంటే మరి మొదట్లో సుఖములు ఉన్నా కూడా చివరికి రాను ఏంటంటే దాని వల్ల వచ్చే ఆందోళన, చిరాకు, దుఃఖము, కోపము, టెన్షన్, మరి అవతల వాళ్ళ మీద జెలసీస్, ఎప్పుడు కూడా మనశ్శాంతి లేకుండా ఉంటుంది. కానీ ఆ సుఖాలతో కాన్స్టెంట్ కాంటాక్ట్ లో ఉండి అవి ఎంతో బాగున్నాయి, అవే సాధించాలనుకుంటూ చివరికి అన్ని ఇలాంటి గుణాల పాలు పడటం జరుగుతుంది అనమాట. అందుకని అది మొదట్లో అమృతమయంగా ఉన్న తర్వాత విషప్రాయం. అది రజోగుణ సుఖం. ఇంకా తమోగుణ సుఖం ఎలా ఉంటుంది అంటే అసలు ఆత్మానుభవ దృష్టే లేదు. ఆది నుంచి అంతం వరకు కూడా మోహమే. అసలు ఎప్పుడు అజ్ఞానము, మోహము, నిద్ర, సోమరితనం, భ్రాంతుల నుంచి ఉద్భవించింది. ఇంకా మైండ్ అంతకంటే కూడా అవతలకు కూడా వెళ్ళట్లే. కనీసం రజోగుణంలో ఉన్న వాళ్ళు ఈ భౌతిక ప్రపంచ కోరికలు తీర్చుకోవటంలో అలా అయిన వాళ్ళు నిమగ్నులై ఉన్నారు. వీళ్ళకి ఏదీ లేదు, ఆత్మానుభవ దృష్టి లేదు. ఆది నుంచి అంతం వరకు కూడా మోహ కారణమే. బిగినింగ్ అంతే, ఎండ్ అంతే. ఎప్పుడు మోహం, ఒక మాయలో ఉంటూ నిద్ర, సోమరితనం, భ్రాంతుల నుంచి ఉద్భవించినది ఆయన సుఖం తమోగుణం. ఇక అదే హాయిగా ఉంది అనుకుంటూ సోమరిగా ఉండటం, ఏమి చేయకపోవటం, ఏమి నేర్చుకోవాలని అనుకోకపోవటం, ఎక్కువగా నిద్రపోవటం, అజ్ఞానంలో ఉండటం, ఇదే హాయిగా ఉంది, ఇంత కష్టపడి ఎవరు ఈ పని చేస్తారు, ఆ పని చేస్తారు అని అనుకోవటము. ఆ తర్వాత మరి మత్తు పదార్థాల్లో ఉండే వాళ్ళని కూడా ఎగ్జాంపుల్ గా తీసుకోవచ్చు. బద్ధకంతో ఏమి చేయని వాళ్ళని ఎగ్జాంపుల్ గా తీసుకోవచ్చు. సో ఇక్కడ భగవంతుడు చెప్పిన మాటలను బట్టి సో ఇలాంటి సుఖం, ఇది సుఖం అనుకునే వాళ్ళు తమోగుణ ప్రధానమైన సుఖం అని చెప్పి చివరికి ఏం చెప్పారు, ప్రకృతి జన్య త్రిగుణాల నుంచి విడిపడినట్టు జీవుడు భూలోకంలో గాని, ఊర్ధ్వలోకంలో గాని, దేవలోకంలో గాని ఎక్కడా లేదు. కాబట్టి ముల్లోకాలు, 14 లోకాలని మనం బ్రాడ్ గా ముల్లోకాలు అంటామని చెప్పుకున్నాం. ఏది? పై లోకాలు, కింది లోకాలు, మధ్య లోకాలు. పై లోకాలు అంటే దేవలోకాలు, కింది లోకాలు అంటే మరి ఈ అతల వితల సుతల తలాతల పాతాళ నరక లోకాలు, కింది లోకాలు, మధ్య లోకం అంటే భూలోకం అని చెప్పుకున్నాం. సో ఈ 3 గుణాల్లో కూడా, దేవలోకంలో కూడా ఈ గుణాలను వదిలినటువంటి జీవుడు ఎవ్వరూ లేరు అని చెప్పి చెప్తున్నారు అన్నమాట. సో ఇక్కడ అంతవరకు మనం చూసాము. సో కొత్తగా ఈరోజు జాయిన్ అయ్యి, అంటే లెవెల్ 1 కంప్లీట్ చేసి జాయిన్ అయిన వాళ్ళందరికీ కూడా ప్రత్యేకంగా స్వాగతం. అందరికీ స్వాగతం. ఎంతమంది ఉన్నారు లెవెల్ 1, ఇది ఫస్ట్ లెవెల్ 2 క్లాస్ లో అటెండ్ అయ్యే వాళ్ళు హ్యాండ్ రైజ్ చేయండి ఒక్కసారి. హరే కృష్ణ శ్రీదేవి మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. 12 people హ్యాండ్ రైజ్ చేశారు. ఇంకెవరైనా ఉన్నారా? వెరీ గుడ్ సో ఫార్. హరే కృష్ణ మాతాజీ. అంటే వెరీ గుడ్. మరి మీరందరూ, ఐఎమ్ హోపింగ్ యూ ఆల్సో ఫినిష్డ్ క్విజ్ కంప్లీట్ చేసి సర్టిఫికెట్ తెచ్చుకున్నారా మీరంతా? హరే కృష్ణ శ్రీదేవి మాతాజీ. మీకు మాతాజీ కొంతమంది చేశారు మాతాజీ. నీరజ మాతాజీ మీరు తెచ్చుకున్నారా మాతాజీ సర్టిఫికెట్? లేదు మాతాజీ, తెచ్చుకోలేదు మాతాజీ. సర్టిఫికెట్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేస్తారా ఒకసారి? నేను తెచ్చుకున్నాను మాతాజీ. నేను తెచ్చుకున్నాను మాతాజీ. సర్టిఫికెట్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి ఒకసారి దయచేసి.
people. అయితే 12 people. వీళ్ళంతా మీరంతా ఇప్పుడు ఫ్రెష్ గా ఫినిష్ చేసిన వాళ్ళు, ఇప్పుడు ఫ్రెష్ గా ఫినిష్ చేసి ఈ రోజు లెవెల్ 2కి అటెండ్ అయిన వాళ్ళల్లో సర్టిఫికెట్ ఎంత మందికి ఉన్నది అన్నది చూద్దామని అడుగుతున్నాను. సో ఎవరైతే ఇప్పుడే ఫినిష్ చేసి లెవెల్ 1ని సర్టిఫికెట్ తెచ్చుకున్నారో, ఈ క్లాస్కి ఇప్పుడు కొత్తగా అటెండ్ అవుతున్నారో, ఒకసారి హ్యాండ్ రైజ్ చేయండి. వెరీ గుడ్. ఓన్లీ 5 people ఉన్నారు అయితే సో ఫార్. ఓకే. నాగలక్ష్మి మాతాజీ, మీరు ఎవరి దగ్గర క్లాస్ తీసుకున్నారు మాతాజీ? హరే కృష్ణ. మీరు అన్మ్యూట్ చేసుకుని అయినా చెప్పొచ్చు, చాట్ బాక్స్ లో అయినా టైప్ చేయండి అందరూ. మీరు విజయలక్ష్మి మాతాజీ, మీరు 4 PM క్లాస్ లో ఉన్నారు నాకు గుర్తుంది కదా. ఓకే. శ్యామలారావు ప్రభుజీ, మీరు శ్యామలారావు మాతాజీ, మీరు ఎవరి దగ్గర తీసుకున్నారు? హరే కృష్ణ. వాణికుమారి మాతాజీ మ్యామ్. ఓకే, మీరు అయితే యూత్ గ్రూప్ లో ఉన్నారు అంతే కదా మ్యామ్? ఎర్లీ మార్నింగ్ క్లాస్ మ్యామ్. ఓకే, వెరీ గుడ్. సంధ్యా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, మీరే ఎవరి దగ్గర తీసుకున్నారు? మాతాజీ నేను యాక్చువల్లీ ఏప్రిల్ లో కంప్లీట్ అయింది మాతాజీ. సెకండ్ బ్యాచ్ అయిపోయింది ఏప్రిల్ 1 year అవుతుంది. ఓకే. సెకండ్ లెవెల్ కి ఈ రోజు క్లాస్ వింటున్నాను మాతాజీ. యాక్చువల్లీ జూమ్ డిలేట్ అయినండే కొంచెం ఇబ్బంది వల్ల, నెట్వర్క్ ఇబ్బంది వల్ల ఈ రోజు ఫస్ట్ క్లాస్ వింటున్నా. సో మీరు ఎప్పుడో ఫినిష్ చేశారు లెవెల్ 1 సర్టిఫికెట్? అప్పుడే వచ్చిందా మీకు? అప్పుడే వచ్చింది మాతాజీ. సెకండ్ లెవెల్ కి వెళ్లే ముందు ఇంకా వెళ్ళలేదు. ఓకే. ఇప్పుడు ఇదే ఫస్ట్ అటెండ్ అవుతున్నారా లెవెల్ 2? ఈ రోజే ఫస్ట్ అటెండ్ 2-3 క్లాసెస్ అటెండ్ అయినా మాతాజీ సెకండ్ లెవెల్ గానీ, దాని తర్వాత కొంచెం ఇబ్బంది అయ్యి అటెండ్ కాలేదు. ఓకే. మీరు ఎవరు ఏ టైంలో తీసుకున్నారు మాతాజీ లెవెల్ 1? అప్పుడు శాంతి సుధా మేడం కోఆర్డినేటర్ చేస్తుండే మాతాజీ. ఇంకా నాకు అంత నేమ్ ఐడియా లేదు మాతాజీ. 6 AM ప్రమీల మాతాజీ తీసుకున్నారు? ప్రమీల మాతాజీ కాదు మాతాజీ, 6 AM కాదు, 4 PM. 4 PM అంటే నా క్లాస్ తీసుకుంటారు. మీరే అనుకుంటా మాతాజీ, వాయిస్ కూడా నేను. ఓకే ఓకే, సరే మాతాజీ. ఓకే, హరే 4 to కృష్ణ. 5 వినేదాన్ని మాతాజీ. ఓకే, సరే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. విజయలక్ష్మి మాతాజీ మొన్న కంప్లీట్ చేశారు కదా మాతాజీ, సర్టిఫికెట్ వచ్చింది. మాతాజీ. హరే కృష్ణ హరే కృష్ణ మాతాజీ. వసంత మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నాది డిసెంబర్ లో వచ్చింది మాతాజీ సర్టిఫికెట్. ఓకే, వెరీ గుడ్. ఇప్పుడు ఫస్ట్ అటెండ్ అవుతున్నారు మాతాజీ? ఇప్పుడే 2 క్లాసెస్ నాకు తెలియలేదు మాతాజీ, ఇవి అటెండ్ అయ్యే తెలియక నేను లాస్ట్ లో క్లాసులు ఇప్పుడు అటెండ్ అవుతున్నా. అప్పటికే నాకు 14-15 అయిపోయినాయి అప్పటికి. సో ఇక్కడ ఒక విషయం చెప్పాలి మీ అందరికి. ఇప్పుడు జాయిన్ అయితే ఈరోజు 18th చాప్టర్ లో ఉన్నాం. మీరు ఇంకేముంది నేను ఇవన్నీ మిస్ అయిపోయానని అనుకోవద్దు. ఈ క్లాస్ ఎలా ఉంటుంది అంటే ఫస్ట్ అందరికి చెప్పే విషయం, అందులో క్రొత్తగా వచ్చారు కాబట్టి ఇప్పుడు మీ అందరికీ చెప్పేది, ఇది రివాల్వింగ్ క్లాస్. అంటే అలా జరుగుతూనే ఉంటుంది. మీరు జాయిన్ అయినప్పుడు మధ్యలో ఉందనుకోండి పర్వాలేదు, మీరు విని మీరు నంబర్ 1 వచ్చే వరకు మీరు అలా వినొచ్చు. మళ్ళీ ఫస్ట్ చాప్టర్ వస్తుంది. సో ఎవ్రీ 6 chapters కి క్విజ్ తీసుకోవచ్చు. మీ ఇష్టం అయితే ముందే తీసుకోవచ్చు, లేదంటే 6 chapters కి ఒకసారి తీసుకోవచ్చు. సో మీరు సపోజింగ్ ఇలా 12th chapter అప్పుడు జాయిన్ అయ్యారనుకోండి,
లాస్ట్ 6 చాప్టర్స్ వింటారు కాబట్టి అది తీసేసుకోవచ్చు ముందే. ఎందుకంటే మీకు ఆల్రెడీ కొంత బేసిక్ అండర్స్టాండింగ్ ఉందిగా, 18-day క్లాస్ తీసుకున్నారు కాబట్టి కొంత తెలుసు కదా మీకు భగవద్గీత. క్విజ్ తీసుకున్నారు, పాస్ అయ్యారు కాబట్టి మీకు కొంచెం అండర్స్టాండింగ్ ఉంది కాబట్టి మీరు చివరి చాప్టర్స్ మొదట విన్నా పర్వాలేదు. మీకు చాప్టర్ అర్థమైతే మీరు ఆ క్విజ్ తీసుకోవచ్చు అన్నమాట. లేదు మేము అలా కాదు, మొదటి నుంచి విన్నప్పుడు మొదటి నుంచే తీసుకుంటా ఉంటే మీ ఇష్టం. మీరు వెయిట్ చేసి ఫస్ట్ చాప్టర్ స్టార్ట్ అయిన తర్వాతే క్విజ్ ప్రారంభించుకోవచ్చు. మీ ఇష్టం, ఎలా అయినా చేయొచ్చు. బట్ ఇది రివాల్వింగ్ గా అలా సైకిల్ లాగా జరుగుతూనే ఉంటుంది అనమాట. ఎప్పుడు జాయిన్ అయిన వాళ్ళు అక్కడి నుంచి నెక్స్ట్ 6 చాప్టర్స్ తీసుకునే అవకాశం ఉన్నది. సో అది ఇది కొంచెం కన్ఫ్యూజింగ్ గా ఉండొచ్చు. చాలా మంది జాయిన్ అయ్యి చాలా వరకు ఇది అయిపోయింది, ఇది మనకు కాదని అనుకుంటారేమో. అందుకే ఈ రోజు అడిగాను ఫస్ట్ టైం జాయిన్ అయిన వాళ్ళు ఎవరు అని చెప్దామని. సో మీరేమీ కంగారు పడొద్దు, ఎందుకంటే ఇప్పుడు ఈ రోజు రేపు 18th చాప్టర్ ని ఫినిష్ చేస్తాం. ఈ రోజు 41st నుంచి స్టార్ట్ చేసి రేపటికల్లా ఈ 18th చాప్టర్ అంతా ఫినిష్ చేస్తాం. సో నెక్స్ట్ వీక్ మీకు మళ్ళీ చాప్టర్ 1 స్టార్ట్ అవుతుంది అనమాట. సో ఆ విధంగా జరుగుతుంది, మీరు వినొచ్చు. ఓకే, హరే కృష్ణ మాతాజీ. మీరు ఎవరి క్లాస్ లో ఉన్నారు మాతాజీ? చంద్రకాంత ప్రభు, చంద్రకాంత 7 PM. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ. సో ఇక్కడ కుమారి మాతాజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మాది మొన్ననే అయిపోయింది మేడం మాతాజీ. లెవెల్ 1 మాతాజీ మీరే తీసుకున్నారు. ఈవినింగ్ 4 o'clock క్లాస్ అన్నమాట. వెరీ గుడ్. ఓకే, హరే కృష్ణ. హరే కృష్ణ. మల్లీశ్వరరావు ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వాణికుమారి మాతాజీ తీసుకున్నారు మాతాజీ, నిన్ననే కంప్లీట్. మీ క్విజ్ అయిపోయిందా ప్రభుజీ? సర్టిఫికేట్ అయిపోయింది, సర్టిఫికేట్ వచ్చింది మాతాజీ. వెరీ గుడ్, హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ మాతాజీ. సునీత మాతాజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ నాది నవంబర్ అయిపోయింది మాతాజీ, సర్టిఫికెట్ వచ్చింది. మీ క్లాస్ లే విన్నాను మాతాజీ. ఓకే, వెరీ గుడ్ మాతాజీ. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ, హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మోహన్ రావు గారు, వెరీ గుడ్. మోహన్ రావు ప్రభుజీ. ఓకే, వెరీ గుడ్. క్లాస్ అయిపోయింది మాతాజీ. నేను క్విజ్ 18 చాప్టర్స్ చేశాను, ఇంకా నాకు సర్టిఫికెట్ రాలేదు మాతాజీ. అది మీకే కనిపించాలి ప్రభుజీ. 18 క్విజెస్ అయిపోతే మీకు అక్కడే డౌన్లోడ్ సర్టిఫికెట్ అని వస్తుంది. 100% కంప్లీట్ అని వచ్చిన తర్వాత మీకు అక్కడే డౌన్లోడ్ చేసుకోవచ్చు మీరు సర్టిఫికెట్. అంటే నాకు అది చూశాను మాతాజీ, నేను 18 చేశాను, నాకు సర్టిఫికెట్ కనిపించలేదు మాతాజీ. అయితే మీరు శ్రీదేవి మాతాజీ, హరే కృష్ణ మాతాజీ, ఒక్కసారి శ్రీదేవి మాతాజీకి కాంటాక్ట్ చేయండి. మీకు తెలుసు కదా శ్రీదేవి మాతాజీ, ఆవిడకి పంపిస్తే మీకు రావాలి. ఎందుకంటే అక్కడే కనిపిస్తుంది మీకు డౌన్లోడ్ సర్టిఫికెట్ అనే ఆప్షన్ కనిపించాలి. మీరు ఒకసారి లాగిన్ అయి ట్రై చేయండి ప్రభుజీ. మరి సర్టిఫికెట్ రాందే మీకు లింక్ ఎలా వచ్చింది? అంటే నేను చూడలేదు మాతాజీ, నాకు అంత దీని మీద అవగాహన లేదు. ప్రభుజీ క్విజ్ గురించి డౌట్ నాకు కొంచెం మెసేజ్ చేయండి ప్రభుజీ, వాట్సాప్ మెసేజ్ చేయండి. అంటే ప్రభుజీ అంటున్నారు మాతాజీ 18 కంప్లీట్ చేశాను కానీ నాకు డౌన్లోడ్ అక్కడ ఏమీ తెలియలేదు. డే 0 క్విజ్ చేయాలిగా మాతాజీ. డే 0 క్విజ్ చేశారండి. కరెక్ట్ మాతాజీ. 18 చాప్టర్ కింద మీకు ఇంకా పైకి స్క్రోల్ చేస్తే అక్కడ డే 0 క్విజ్ అని ఉంటుంది. అది చూడలేదు మాతాజీ, చూస్తాను మాతాజీ. మీరు మాతాజీ చెప్తారు. సో అక్కడ డే 0 క్విజ్ మీరు ఒకసారి పైకి స్క్రోల్ చేసి చూడండి, డే 0 క్విజ్ కనిపిస్తుంది. అది తీసుకోండి, అది ఈజీ, జస్ట్ బేసిక్ క్వశ్చన్స్. అది తీసేసుకుంటే అప్పుడు మీకు డౌన్లోడ్ సర్టిఫికెట్ కనిపిస్తుంది. ఓకేనా? ధన్యవాదాలు. అయితే మీకు ఈ క్విజ్ లింక్ నేను అనేది క్లాస్ లింక్ ఎలా వచ్చింది మరి? నార్మల్ గా మీరు అందులో
జాయిన్ అయితే కదా మీరు రిజిస్టర్ చేసుకోవాలి కదా, అడ్వాన్స్ లెవెల్లో చేసుకున్నారా? చేసుకున్నాను మాతాజీ. ఓకే. శ్రీదేవి మాతాజీ, హరే లెవెల్ కృష్ణ. 2 కి నేను రిజిస్టర్ చేసుకున్నాను మాతాజీ. క్విజ్ చేయకపోయినా రిజిస్టర్ లెవెల్ 2 కి వచ్చేస్తారు మాతాజీ, రిజిస్టర్ చేసుకుంటే వాళ్ళు. నెక్స్ట్ లెవెల్ 3 కి మాత్రం వెళ్ళాలంటే లెవెల్ 2 క్విజ్ కంపల్సరీ మాతాజీ, లెవెల్ 1 కి అయితే లేదు. ఓకే ఓకే. నేను 18 అధ్యాయాలు పూర్తి చేశాను మాతాజీ. ఓకే ఓకే సరే. టిక్ కూడా పెట్టున్నాయి, అవి టిక్ కూడా అయ్యాయి. ఓకే ఓకే ప్రభుజీ. సరే, మీరు మీకు సర్టిఫికెట్ కావాలంటే, అంటే నెక్స్ట్ లెవెల్ కి వెళ్ళాలని ఏదైనా సర్టిఫికెట్ రావాలి, అన్ని తీసుకున్నారు కాబట్టి ఆ 0 క్విజ్ కూడా ఫినిష్ చేయండి, అప్పుడు మీకు డౌన్లోడ్ కనిపిస్తుంది. ప్రభుజీ, హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ. ఓకే, సో ఇది ఇక్కడ మీకు చెప్పాల్సిన విషయం అదనమాట. ఇది రివాల్వింగ్ క్లాస్. మధ్యలో మీకు ఇదేమిటి మధ్యలో ఉన్నాం, జాయిన్ అయితే ఏదో 17th 18th 15th ఏదో 7th ఏదో ఉంది, మనం మొదటివన్నీ మిస్ అయిపోయామని అనుకోవద్దు. ఎందుకంటే ఇది ఇలా కంటిన్యూ అవుతూనే ఉంటుంది. ఎందుకంటే ఇప్పుడు ఈ లెవెల్ 2 ఒకటే క్లాస్ ఉంది, లెవెల్ 1 మరి ప్రతి నెల 3 బ్యాచ్లు రిలీజ్ అవుతున్నాయి కదా, మార్నింగ్ క్లాస్, ఈవినింగ్ క్లాస్, నైట్ క్లాస్. సో వీళ్ళందరూ జాయిన్ అయ్యేది ఈ క్లాస్ లోనే. సో ఎవ్రీ మంత్ మళ్ళీ నెక్స్ట్ ఇయర్ అందరూ అందులోంచి వచ్చిన వాళ్ళు జాయిన్ అవుతుంటారు. సో ఇన్ని లెవెల్ 2s మనం పెట్టలేం కాబట్టి అందరినీ ఇదే లెవెల్ 2లో జాయిన్ చేసి వాళ్ళు ఎక్కడుంటే అక్కడి నుంచి పికప్ చేసి మళ్ళీ రివాల్వింగ్ మీ కన్వీనియన్స్ ప్రకారం మీకు ఎప్పుడు తీసుకోవాలంటే అప్పుడు మీరు ఆ క్విజ్ తీసుకుని ఫినిష్ చేస్తే మీరు లెవెల్ 3కి వెళ్ళాలనుకున్నప్పుడు వెళ్ళొచ్చు. సో అలా నడుస్తుంది అనమాట ఇది. ఓకే, ఎవరికైనా ఏదైనా డౌట్ ఉంటే ఈ విషయంలో హ్యాండ్ రైజ్ చేయండి, లేదంటే క్లాస్ కంటిన్యూ చేద్దాము. హరే కృష్ణ. సో 40th శ్లోక చూసాం లాస్ట్ దాంట్లో. మధ్యలో ఈ రోజే జాయిన్ అయిన వాళ్ళు చక్కగా ఇక్కడి నుంచి వినండి. మొన్నే 17th చాప్టర్ వినే ఉంటారు, 18th చాప్టర్ కూడా విన్నారు. అయితే మనం అన్ని కవర్ చేయలేదు కానీ కొంతవరకు కవర్ చేశాము. ఇక్కడ ఇప్పుడు మనం మీరు విన్నంత వరకు వింటే మళ్ళీ 18th వచ్చినప్పుడు మీరు మొత్తం వినొచ్చు. నెక్స్ట్ వీక్ నుంచి ఫస్ట్ చాప్టర్ స్టార్ట్ అవుతుంది. నతదస్తి పృథివ్యాం వా దివి దేవేషు వా పునః సత్వం ప్రకృతి జైర్ముక్తం యదేభి స్యాత్రిభిర్గుణై. అంటే ప్రకృతి త్రిగుణాల నుంచి విడిపడినట్టు జీవుడు ఎక్కడా లేడు అని ఇప్పుడు మనం చూసాం. అది 40th శ్లోకం. కాబట్టి సుఖాలన్నీ కూడా 3 రకాలుగా ఉంటాయి. సత్వగుణం వాళ్ళకి ఇది సుఖం. ఏది వాళ్ళు అవలంబించే పద్ధతి మొదటి విషప్రాయంగా, తర్వాత అమృత తుల్యంగా ఉంటుంది. రజోగుణం వాళ్ళకి ఆపోజిట్. మొదటేమో అమృత తుల్యం అనిపిస్తాయి భౌతిక సుఖాలు, తర్వాత వాటి వల్లే విషప్రాయం అవుతుంది, అన్ని కలుషితాలు వస్తాయి. తమో గుణములు వాళ్ళకి ఆది నుంచి అంతం వరకు కూడా అంతా మోహంలో ఉంటారు. అసలు ఆత్మానుభూతి అనే భావం కూడా తెలియదు. అంతా అజ్ఞానంతో, సోమరితనంతో, నిద్రతో, మోహంలో, భ్రాంతిలో ఉంటారు. అది ఎప్పుడు కూడా అదే పొజిషన్ అని చెప్తున్నారు. సో ఈ త్రిగుణాల నుంచి విడిపడిన వాడు ఎవరు కూడా లేరు. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో పరంతప అంటే ఏమిటి అంటే శత్రువులను తప్పింపజేసేవాడా, భయపెట్టేవాడా, ప్రకృతి త్రిగుణాలతో కలిగిన గుణస్వభావాలను అనుసరించి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని 4 రకాలుగా విభజింపబడతారు. ఇది మనం 3rd చాప్టర్ లో కూడా చూసాం. ఏది ప్రకృతి గుణాలను అనుసరించి అని చెప్పి ఆ విషయం. కాబట్టి ఇది మనం ఏదో గుణాలను పుట్టుకని బట్టి కాదు, గుణాలను బట్టి అన్నది మనం చూసాం అన్నమాట. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో ఈ త్రిగుణాలను అనుసరించి 4 రకాలుగా విభజింపబడతారు అని చెప్పారు. సో ఏమిటి ఆ గుణాలను బట్టి, ఎలా ఏమిటి ఆ గుణాలు అని చూస్తే మరి బ్రాహ్మణుల గుణాలు ఏమిటి అంటే ఇక్కడ చెప్తున్నారు. శ్లోకం చూద్దాము. సో పరంతప ఇలా 4 రకాల విభజనలు ఉంటాయి గుణ స్వభావాలను బట్టి. 42వ శ్లోకంలో శమోదమస్తప శౌచం క్షాంతిరార్చవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. సో
శమోదమస్తప శౌచం. సో శాంతి, దమం అంటే ఇంద్రియ నిగ్రహం, తపస్సు, శౌచము అంటే శుచిత్వం. శుచిత్వం అంటే ఏం చెప్పుకున్నాము, 2 రకాల శుచిత్వాలు ఉంటాయి. ఒకటేమో బాహ్య శుచిత్వం, ఎలాగో తెలుసు, అంతర్శుచిత్వం, మనస్సు చిత్తశుద్ధి ఉండాలన్నమాట. సో అది శాంతి తర్వాత అంటే సహనం, మరి ఆర్జవమేవచ నిజాయితీ. ఆర్జవం అంటే నిజాయితీ, ఏవచ తప్పనిసరిగా నిశ్చయంగా, జ్ఞానం విజ్ఞానం ఆస్తిక్యం. అంటే జ్ఞానము విజ్ఞానం అంటే ఏం చెప్పుకున్నాం, అనుభవపూర్వక జ్ఞానం, అది డిఫరెన్స్. జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానము అంటే దాన్ని ఎక్స్పీరియన్స్ తో అర్థం చేసుకోవటం. ఫర్ ఎగ్జాంపుల్, మనందరం ఆత్మానుభూతి అనే మాట వింటూ ఉన్నాం, కానీ అసలైన ఆత్మానుభూతి అది తెలుసుకోవటం, కానీ రియల్ గా అది ఆ ఫీలింగ్ ని ఎక్స్పీరియన్స్ చేసిన వాళ్ళే, అనుభవపూర్వకంగా తెలుసుకున్న వాళ్ళే, వాళ్లకు విజ్ఞానం ఉంది అని చెప్తారు. అది డిఫరెన్స్ బిట్వీన్ అంటే థియరీ అండ్ ప్రాక్టీస్. నేను ఎప్పుడు చెప్పే ఎగ్జాంపుల్ అదనమాట. నాలెడ్జ్, థియరిటికల్ నాలెడ్జ్ ఎలా ఉంటుందో, ప్రాక్టీస్ లేనప్పుడు, ప్రాక్టికల్ గా తెలుసుకోలేనప్పుడు అది నాలెడ్జ్, ప్రాక్టికల్ గా అర్థం చేసుకున్నప్పుడు అది విజ్ఞానం అవుతుంది అనమాట, అనుభవపూర్వక జ్ఞానం. ఆస్తిక్యం అంటే తత్పరత, అంటే ధర్మవంతమైన మార్గంలో, అంటే నియమబద్ధంగా ఉండటం. బ్రహ్మకర్మ, బ్రాహ్మణుని యొక్క ధర్మము, ఆయన యొక్క స్వభావము, అతని స్వీయ ప్రకృతి, అతని నేచరే అలాంటిది. కాబట్టి ఏంటి అంటే శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, తపస్సు అంటే ఆ రోజుల్లో సరే తపస్సులు చేశారు. మనం ఏం చెప్పుకున్నాము, ఏదైనా తపస్సు ఎప్పుడవుతుంది, ఏదైనా యజ్ఞం ఎప్పుడవుతుంది, భగవంతుడికి సమర్పించి ప్రతిఫలాపేక్ష లేకుండా అటాచ్మెంట్ వదులుకుని చేస్తే, ఇది నా బాధ్యత, నేను నిర్వర్తించాలి అనుకుని చేసినప్పుడు అది ఏ పనైనా సరే యజ్ఞం అవుతుంది. మరి అందరం యజ్ఞం అంటే మరి అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ సమిధలు వేస్తూ చేసేది యజ్ఞం, కరెక్టే. భగవంతుడికి సమర్పణ చేయటమే యజ్ఞం. అన్ని వేయటం అంటే దాని దేనికి సంకేతం, అది సమర్పణకి సంకేతం. కాబట్టి ఏ పనైనా, మనలాంటి వాళ్ళం అందరం ఆ యజ్ఞాలు చేయలేకపోయినా, ఏ పనైనా సరే ఆ సమర్పణ భావంతో, ఇది నా డ్యూటీ కాబట్టి చేస్తున్నాను భగవంతుడికి సమర్పించి, అది ఏది ఎలా జరిగినా భగవంతుడి ప్రసాదం అనుకుని చేస్తే అది ఏ పనైనా యజ్ఞంతో సమానం. అలాగే తపస్సు అంటే మనం కళ్ళు మూసుకుని ఇలా ధ్యానం చేస్తూ, ఆ రోజుల్లో భగవంతుడిని చేస్తూ ఉన్న మహానుభావులు ఎంతో మంది ఉన్నారు, ఈ రోజుల్లో కూడా ఉండొచ్చు. కానీ మనం నిత్య జీవితంలో మరి అది చేయకపోయినా ఏం చెప్పారంటే, భగవంతుడు ఏది తపస్సు అంటానికి అర్హత ఉంటుంది అంటే, శారీరక, మానసిక, వాక్ తపస్సుల గురించి 17th చాప్టర్ లో చెప్పారు. అది ఏమిటి అంటే, శారీరకంగా అంటే పెద్దవాళ్ళని గురువును, తల్లిదండ్రులను, పెద్దవాళ్లను, ప్రాజ్ఞులను గౌరవించటం, పవిత్రతతో ఉండటం, ఇదే శుచిత్వం. మరి అంటే శుచిత్వం అంటే బయట బాహ్యంగా మన శరీరాన్ని శుచిగా ఉంచుకోవడమే కాదు, మానసిక శుచిత్వం, ఇంద్రియ నిగ్రహం, ఇవన్నీ కూడా ఇంద్రియ నిగ్రహం మళ్ళీ వేరు, శుచిత్వం, ఆ పవిత్రమైన బిహేవియర్, అవన్నీ ఉన్నప్పుడు శారీరక తపస్సు. మానసిక తపస్సు ఇంద్రియ నిగ్రహణ, మనస్సును కంట్రోల్ చేసుకోవటం, చిత్తశుద్ధితో ఉండటం, ఇవన్నీ ఇంద్రియ నిగ్రహణ. వాక్ తపస్సు ఏం చెప్పారు, సత్యము, హితము, ప్రియమైన మాటలే పలకాలి. అంటే ఎదుటివాడికి అసలు సత్యం పలకాలి, హితం ఏది బెనిఫిషియల్ అయితే అది అవతల వాడికి ఉపయోగకరమైన మాట చెప్పండి, ప్రియము అవతల వాళ్ళకి వినటానికి ఇది ఇష్టమా అప్రియంగా ఉంటుందా ఆలోచించుకుని వాళ్ళకు ప్రియంగా ఉంటేనే చెప్పండి. ఈ 3 సత్యం, హితం, ప్రియం అనేది గుర్తుంచుకోవాలి మనం మాట మాట్లాడబోయే ముందు. తరువాత వేద వాంగ్మయం కూడా వాక్ తపస్సు. వేద వాంగ్మయాన్ని పఠించటం, చదవటం, అది వేదాలను చదవటం, నేర్చుకోవటం, దానిని ఉచ్చరించటం, ఇది కూడా వాక్ తపస్సు అని భగవంతుడు చెప్పారు. సో ఆ 3 తపస్సులు అంటే శారీరక, మానసిక, వాక్ తపస్సులు. ఆ తర్వాత పవిత్రత, మరి మనిషికి ఆ పవిత్రమైన మెంటాలిటీ డెవలప్ చేసుకోవాలి. సహనం, పేషెన్స్ ఉండాలి, నిజాయితీ ఉండాలి, సిన్సియారిటీ, జ్ఞానము, నాలెడ్జ్, ఏది మంచి ఏది చెడు, శాస్త్రాలు ఏది మంచి అని చెప్పాయి, ఏది చేయొద్దని చెప్పాయి, ఏది చేయమని చెప్పాయి. విజ్ఞానము మరి అంటే అనుభవపూర్వకంగా కూడా ఆ జ్ఞానాన్ని
తెలుసుకోగలగటం, ధార్మిక చింతన అంటే ధర్మవంతమైన ఆలోచనలతో ఉండటం, ఇవన్నీ కూడా సహజ లక్షణములు అయిన బ్రాహ్మణులు సహజ లక్షణములను కూడి బ్రాహ్మణులు కర్మనొనరింతురు. ఇటువంటి విషయాలన్నీ వాళ్ళకి సహజంగా వస్తాయన్నమాట. వాళ్ళ బుద్ధే ఇలాంటిది. అప్పుడు ఈ రకమైన బుద్ధితో వాళ్ళు పనులు చేస్తారు. సో వాళ్ళు చేసే పనులన్నీ కూడా దీనికి ఇలాగే ఉంటాయి. శాంతంగా, నిగ్రహంతో, తాపస్వికంగా, నిజాయితీతో, జ్ఞాన మార్గంలో, ధర్మ మార్గంలో చేస్తారు అని అర్థం అన్నమాట. సో ఇంకొకసారి బ్రాహ్మణుల గుణాలు: శాంతము, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానం, విజ్ఞానం మరియు ఇహపరలోకాలపై విశ్వాసము. ఇంకా పోతే క్షత్రియుల గుణాలు ఏమిటి అన్నది నెక్స్ట్ శ్లోకాలలో చెప్తున్నారు. శౌర్యం, తేజో, ధృతిర్దాక్ష్యం, యుద్ధే చాప్యపలాయనం, దానమీశ్వర భావశ్చ, క్షాత్రం కర్మ స్వభావజం. శౌర్యం శూరత్వం అంటే శౌర్యం, తేజస్సు, ధృతి అంటే దృఢ నిశ్చయం, ఏదైనా ఒక మార్గంలో వెళ్ళాలి అనేటటువంటి ఆ దృఢ నిశ్చయం, డిటర్మినేషన్ అని ఇంగ్లీష్ లో అంటాం. మరి దాక్ష్యం అంటే సమర్థత. యుద్ధే చాప్య పలాయనం, యుద్ధంలో నుంచి వెనక్కి పారిపోకుండా ఉండటం. అంటే మరి అది క్షత్రియుడికి చాలా అవమానకరమైన పనే అన్నమాట, యుద్ధం నుంచి వెనక్కి వెళ్ళిపోవటం. యుద్ధం ఎందుకు చేస్తారు? మరి ప్రజలను రక్షించుకోవటానికి, వాళ్ళ రాజ్యాన్ని రక్షించుకోవటానికి చేసేదే యుద్ధము. అది నువ్వు రక్షించుకోలేకుండా తన ప్రాణాన్ని తను చూసుకోవటం చాలా అవమానకరం. కాబట్టి యుద్ధంలోంచి వెనుతిరిగి పరిగెత్తుకుని వెళ్లకుండా ఉండేటటువంటి ధైర్యం. దానమీశ్వర భావశ్చ అంటే దానము, మరి ఈశ్వర భావం అంటే ఆ లీడర్షిప్ క్వాలిటీస్ అన్నమాట, ఆ నాయకత్వ స్వభావం. క్షాత్రం, క్షత్రియుడికి సంబంధించిన కర్మ స్వభావజం, వాళ్ళ ధర్మము, వాళ్ళ స్వభావానికి న్యాచురల్ క్వాలిటీస్ అవి, వాళ్ళకున్న స్వీయ ప్రకృతి అలాంటిది. కాబట్టి శౌర్యము, శక్తి, దృఢ నిశ్చయం, దక్షత అంటే సమర్థత. దక్షత అంటే యుద్ధంలో ధైర్యం, వెనక్కి తిరిగి పారిపోదాం అనే భయం లేకుండా ధైర్యంగా యుద్ధం చేయగల ధైర్యం ఉన్నవాళ్ళు. ఔదార్యం అంటే అందరి పట్ల కూడా దానం ఇవ్వాలి అందరికీ అనే ఔదార్యం ఉన్నవాళ్ళు. నాయకత్వ లక్షణాలు ఇవన్నీ క్షత్రియులకి సహజమైన స్వభావాలు. తర్వాత కృషి, గోరక్ష, వాణిజ్యం, వైశ్య కర్మ స్వభావజం, పరిచర్యాత్మకం కర్మ, శూద్రస్యాపి స్వభావజం. సో కృషి, గోరక్ష, వాణిజ్యం. కృషి అంటే వ్యవసాయం అని అర్థం, కష్టపడి పనిచేయటాన్ని వ్యవసాయం అని అంటారు. కాబట్టి కృషి, వ్యవసాయము. గోరక్ష అంటే గోవులను రక్షించటం, గోవులను కాయటం, ఇదివరకు రోజుల్లో గోవులను రక్షించటం. మరి వాణిజ్యం అంటే వ్యాపారము, వర్తకం చేయటం. వైశ్య కర్మల యొక్క స్వభావము, వాళ్ళు వ్యవసాయము, గోరక్షణ, వాణిజ్యం అంటే కామర్స్ అంటే వ్యాపారాలు. ఇవన్నీ వైశ్యులకు సహజమైన స్వభావ కర్మలు. ఇక పరిచర్యాత్మకం కర్మ అంటే పని చేయటం, పరులకు సేవ చేయటం. పరిచర్యాత్మకం అంటే పరులకు సేవ చేసేటటువంటి పని, అటువంటి కర్మలు. శూద్రస్యాపి స్వభావజం, శూద్రులకు సహజంగా ఉండే స్వభావము. సో అలా పనులు చేసి అందరికీ సేవ చేయాలని ఉండేటటువంటి మెంటాలిటీ వాళ్ళది అని చెప్పి ఈ 4 మెంటాలిటీస్ గురించి ఇక్కడ చెప్తున్నారు. సో క్షత్రియులకి శౌర్యం, బలం, ధైర్యం, ఆయుధ విద్యలు, నైపుణ్యం, యుద్ధం నుండి వెనుతిరిగిన సంకల్పం, దయాగుణం, నాయకత్వ సామర్థ్యం ఇవి ఉంటాయి. మరి వైశ్యులేమో వ్యవసాయము, గోరక్షణ, వ్యాపారము. శూద్రులు అందరికీ పని చేస్తూ సేవ చేయటం అనేది వాళ్ళ సహజ ధర్మాలు. స్వే స్వే కర్మణ్యభిరతః సంసిద్ధిం లభతే నరః స్వకర్మ నిరతః సిద్ధిం యథా విందతి తచ్ఛృణు. సో మనిషి స్వే అంటే
తన గుణానికి సంబంధించిన కర్మను చేయటం ద్వారా పూర్ణత్వాన్ని పొందగలడు. స్వే అంటే తన యొక్క కర్మ అభిరతం అంటే దాన్ని అనుసరిస్తూ తన యొక్క కర్మను అనుసరిస్తూ సంసిద్ధిం లభతే నరః, నరుడు సంసిద్ధత పరిపూర్ణతను పొందుతాడు. తన యొక్క కర్మను అనుసరించటం అంటే ఏమిటి? తన స్వభావానికి తగ్గ పనులను చేస్తూ అతను పరిపూర్ణతను పొందుతాడు. కాబట్టి శూద్రుడైన, క్షత్రియుడైన, మరి వైశ్యుడైన, బ్రాహ్మణుడైన ఎవరైనా సరే వాళ్ళ స్వభావాన్ని అనుసరించి వాళ్ళు సరిగ్గా పని చేసినప్పుడు వాళ్ళు సంసిద్ధతను పొందుతారు. స్వకర్మ నిరత సిద్ధిం యథా విందతి తచ్ఛృణు. సో స్వకర్మ అనేది తన కర్మలో నిరతుడై అంటే తన యొక్క బాధ్యత ఏంటో, తన డ్యూటీ ఏంటో తెలుసుకుని అందులో నియుక్తుడై, సిద్ధిం యథ అంటే ఆ రకంగా సిద్ధత్వాన్ని, పరిపూర్ణత్వాన్ని ఏ విధంగా యథా విందతి తచ్ఛృణు ఏ రకంగా పొందుతాడో విను, తచ్ఛృణు విను అని చెప్తున్నారు. సో తన కర్మను తను చేసుకుంటూ సిద్ధత్వాన్ని ఏ రకంగా పొందుతాడు అనేది విను. సో ఎవరి పనులను వాళ్ళు చేసుకుంటూ సిద్ధత్వాన్ని పొందొచ్చు అనేది ఇక్కడ మనకి అర్థం అవుతుంది అన్నమాట. సో నీ గుణం ఏమిటో, నీ గుణానికి సంబంధించిన పనే చెయ్యి, కానీ ఆ పని చేయటంతో కూడా నువ్వు సిద్ధత్వం పొందొచ్చు. అమ్మో బ్రాహ్మణులు వాళ్ళెంతో సత్వగుణాలు పుణ్యకార్యాలు చేస్తున్నారు, వాళ్ళు పొందుతారు, వాళ్ళు చేసే పనుల వల్ల వాళ్ళు సిద్ధత్వాన్ని పొందుతారు. కానీ మనం వేరే గుణంలో ఉన్నా సరే ఆ గుణంలో నువ్వు చేయవలసిన పనులు నువ్వు చేస్తూ కూడా సిద్ధత్వాన్ని పొందొచ్చు. అది ఎలా పొందుతారో ఆ రకంగా విను అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో ఏ గుణంలో ఉన్న వాళ్ళైనా సిద్ధత్వంలో సిద్ధత్వాన్ని పొందొచ్చు అనేది ఇక్కడ మనకు తెలుస్తుంది. అది ఇప్పుడు ఎలా ఉంటుందో చెప్తాను అంటున్నారు. యూజువలీ భాష్యం ఉన్నప్పుడు నేను ఎవరినైనా చదవమని అడుగుతూ ఉంటాను. ఈ చాప్టర్ పెద్దది కాబట్టి మనం కొంచెం త్వరగా వెళ్ళాలి కాబట్టి ఈ చిన్న చిన్న ఈ శ్లోకాస్ అన్నిటికీ కూడా భాష్యం కూడా లేదు కాబట్టి మనం చేసి చూస్తున్నాము. భాష్యం ఉన్నప్పుడు దాంట్లో ముఖ్యమైనవి కొన్ని చదువుతానికి వాలంటీర్స్ ని హ్యాండ్ రైజ్ చేయమని అడుగుతాను. సో నెక్స్ట్ శ్లోకకి భాష్యం వస్తోంది. సో ఎవరైనా చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. యత ప్రవృత్తిర్భూతానాం యేన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సో ఎవరి నుండి అయితే ఆవిర్భావం సర్వజీవుల యొక్క ప్రవృత్తిర్భూతానాం యేన సర్వమిదం తతం. సో సర్వజీవులకు కారణమైన వాడు మరియు సర్వత్రా వ్యాపించి ఉన్నవాడు అయిన భగవంతుణ్ణి అర్చిస్తూ, సో ఎవరి నుండి అయితే మొత్తం ఆవిర్భవించిందో, సర్వజీవరాశుల యొక్క ఆవిర్భావం జరిగిందో, ఏన సర్వమితం తతం ఎవరితో అయితే ఇదంతా కూడా సర్వము ఈ సర్వమంతా కూడా తతం అంటే వ్యాప్తి చెందిందో, స్వకర్మణా తమభ్యర్చ్య స్వీయ ధర్మంతో, నీ యొక్క స్వధర్మంతో, స్వీయ ధర్మం అంటే స్వధర్మం అంటే నీ రెస్పాన్సిబిలిటీస్, నీ డ్యూటీస్ తో తమ్ దేవదేవుణ్ణి అభ్యర్చ్య పూజించి. చూడండి, నీ పనులతోనే భగవంతుని పూజించవచ్చు. నీ పనులను నువ్వు ఆయనకు అర్పించి నువ్వు భగవత్ ప్రీత్యర్థం అంటే భగవంతుడికి నచ్చే మార్గంలో ఇది నా బాధ్యత అనుకుని నువ్వు ఆ ప్రతిఫలం మీద మహా అటాచ్మెంట్, కోరికలు, రాగద్వేషాలు లేకుండా పని చేశావంటే ఆ రకంగానే నువ్వు భగవంతుణ్ణి అర్చించవచ్చు. సో తన యొక్క స్వీయ ధర్మంతో దేవదేవుణ్ణి అభ్యర్చ్య పూజించి, పనితోనే పూజించి సిద్ధత్వం పరిపూర్ణత్వాన్ని సిద్ధిం విందతి మానవః. మానవుడు సిద్ధిం పరిపూర్ణత్వాన్ని విందతి పొందును, మనిషి మానవుడు అని చెప్తున్నారనమాట. సో ఈ సర్వజీవులకు కారణమైన యత ప్రవృత్తిర్భూతానం అంటే ఎవరి నుండి అయితే ప్రవృత్తి పుట్టిందో, సర్వజీవరాశులు కూడా పుట్టాయో, ఏన అంటే ఎవరి చేత అయితే ఈ ఇదం సర్వం ఈ సర్వమంతా కూడా తతం వ్యాప్తి చెందిందో అలాంటి భగవంతుణ్ణి స్వకర్మణాతమభ్యర్చ్య నీ యొక్క స్వధర్మంతో నువ్వు పూజించు. నీ పనిని నువ్వు చేస్తూ సరిగ్గా
పూజించు, బాధ్యత అనుకుని చేస్తూ పూజించు. అప్పుడు సిద్ధిం విందతి మానవ, మనిషికి సిద్ధత్వం అప్పుడు వస్తుంది. సో నీ డ్యూటీని నువ్వు సక్రమంగా నెరవేర్చినప్పుడు నీకు సిద్ధత్వాన్ని భగవంతుడు ప్రసాదిస్తాడు అని దీనికి అర్థం అన్నమాట. సో అది సర్వజీవులకు కారణమైన భగవంతుడు మరియు సర్వత్రా వ్యాపించి ఉన్న భగవంతుణ్ణి మనసులో అర్చిస్తూ నీ విద్యుక్త ధర్మాన్ని నువ్వు అనరించుట ద్వారా మనిషి పరిపూర్ణత్వాన్ని పొందుతాడు. ఇది చాలా చాలా ఉపయోగకరమైన విషయం మనకి ప్రాక్టికల్ గాను. సో ఇక్కడ ఈ భాష్యం ఒకసారి చూద్దాం. హరే కృష్ణ. లక్ష్మీ గౌరి మాతాజీ, హరే కృష్ణ మాతాజీ చదవండి, చదువుతారు భాష్యం చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యము. పంచదశమ అధ్యాయమున తెలపబడినట్లు జీవులందరూ దేవదేవుడైన శ్రీకృష్ణుని అంశలై ఉన్నారు. ఆ విధముగా అతడే జీవులందరికీ ఆది అయి ఉన్నాడు. జన్మదశయతః అనే వేద సూత్రమునందును ఈ విషయము ప్రతి జీవి యొక్క జీవితమునకు శ్రీకృష్ణుడే ఆది అయి ఉన్నాడు. అంతేగాక శ్రీకృష్ణ భగవానుడు తన సర్వత్రా వ్యాపించి ఉంటునని సప్తమ అధ్యాయమున తెలపబడినది కనుక ప్రతి ఒక్కరు రెండు శక్తులను కూడిన ఆ దేవదేవుని అర్పించవలసి ఉన్నది. ఈ విషయమున భాగవతులు శ్రీకృష్ణుని అతని అంతరంగిక శక్తి కూడి అర్పింతురు. అట్టి అంతరంగ శక్తి యొక్క వికృత ప్రతిబింబమైన బాహ్య శక్తి పూర్వ రంగము వలె ఉండెను. దేవదేవుడైన శ్రీకృష్ణుడు మాత్రము తన ప్రధానాంశమైన పరమాత్మ రూపమును ప్రతి చోటను నిలిచియుండును. అనగా శ్రీకృష్ణుడే సర్వదేవతలకు, మనుషులకు, జంతువులకు హృదయస్థ పరమాత్మయై ఉన్నాడు. ఈ విధముగా దేవదేవునికి అంశనందున అతనికి సేవనర్చుట తమ ధర్మమని ప్రతి ఒక్కరూ తెలిసి కొనవలసి ఉన్నది. అనగా ప్రతి ఒక్కరు సంపూర్ణ కృష్ణ భక్తి భావనలో శ్రీకృష్ణ భగవాన్ని భక్తి పూర్వక సేవ యందు నియుక్తులై కావాలనని ఈ శ్లోకము ఉపదేశించబడుచున్నది. ఇంద్రియాధీశులైన హరే కృష్ణ మాతాజీ. ఇక్కడ ఒకసారి ఆపుతాము. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అంటే 15th చాప్టర్ లో కూడా అంటే ఏం చెప్తున్నారు, సర్వజీవులకు కారణమయ్యి ఉన్నట్టి మరియు సర్వత్రా వ్యాపించి ఉన్న భగవంతుడిని అర్చించుతూ అని ప్రారంభించారు. కాబట్టి డ్యూటీస్ ని ముందు భగవంతుడి మీద ఆ భక్తి విశ్వాసాలతో మనసులో స్థిరపరచుకున్న ఆ భావాన్ని మన డ్యూటీస్ ని మనం చేస్తున్నప్పుడు ఇది నా బాధ్యత అనుకుని అది తప్పనిసరిగా పరిపూర్ణత్వాన్ని పొందుతాము అని చెప్తున్నారు. కాబట్టి ఇక్కడ 15th చాప్టర్ లో ఆ భగవంతుణ్ణి ఆ రకంగా మనం అర్థం చేసుకోవటం అనే విషయం గురించి భాష్యంలో చెప్తున్నారు. 15th చాప్టర్ లో జీవులందరూ కూడా మరి భగవంతుడి అంశాలు అన్నది మనం చూసాము. అలాగే భగవంతుడే ఆది అందరికి, జన్మాద్యప్యయత అనే వేదాంత సూత్రంలో కూడా ఈ విషయం మనం 15th చాప్టర్ లోనే కాదు ఈ వేదాల సూత్రాల్లో కూడా ఈ విషయం నిర్ధారణ చేశారు. కాబట్టి ప్రతి జీవికి భగవంతుడే ఆది, ఆయనే సోర్స్, ఆయనే బీజం అని చెప్పారు. కాబట్టే కృష్ణుడు, శ్రీకృష్ణ భగవానుడు అంతర్బాహ్య శక్తుల ద్వారా సర్వత్రా వ్యాపించి ఉండును. మరి మనం ఏది చూసినా క్షేత్రము, క్షేత్రజ్ఞులు ఈ ప్రపంచంలో అది క్షేత్రజ్ఞుల కలయికే అని చెప్పుకున్నాం. మీ కంటికి కనిపిస్తోంది ఏదైనా ఈ భౌతిక ప్రపంచంలో అంటే అది ఎలాంటిదైనా క్షేత్రజ్ఞుల కలయికేనని మనం చూసాం. కాబట్టి భగవంతుడు ఆ రకంగా క్షేత్రము పైన పంచభూతాల ద్వారా భగవంతుడు, లోపల భగవంతుడే పరమాత్మ రూపంలోను ప్రతి దానిలో మీ కంటికి ఏదైనా ఆకారం అనేది కనిపిస్తోంది ఈ ప్రపంచంలో అంటే అది క్షేత్రజ్ఞుల కలయికయే. బాడీ లోపల పరమాత్మ అని చెప్పి కూడా చూసాం. కాబట్టి సర్వత్రా వ్యాపించి ఉన్నాడు. కాబట్టి ఈ రెండు శక్తుల్ని ఉన్న భగవంతుడు, ఏది బాహ్య రూపం భగవంతుడిదే. పంచభూతాలు ఏదైనా ఒక ఆకారం ఉంది అంటే అది పంచభూతాలతోనే తయారైంది. అది ఈ ప్రపంచంలో మన బాడీ పంచభూతం, మన బాడీయే కాదు, యానిమల్స్, జంతువులు, పక్షులు, చేపలు, మరి చెట్లు, పుట్టలు ఏదైనా మీకు మనకు ఆకారం కనిపిస్తోంది అంటే
అంటే అది పంచభూతాలతో తయారైంది. ఈ పంచభూతాలు ఎక్కడివి అంటే భగవంతుడి యొక్క శక్తి. లోపల ప్రతిదానికి కూడా మరి అన్ని జీవరాశులకు కూడా పరమాత్మ ఉన్నాడు. సో అది ఇక్కడ చెప్తున్నారు. ఈ రెండు శక్తులను కూడిన భగవంతుణ్ణి అర్చించాలి. అంటే అంతర్బాహ్య శక్తుల ద్వారా భగవంతుడు సర్వత్రా వ్యాపించి ఉన్నారు. ఈ విషయంలో భాగవతులు భగవంతుణ్ణి, ఆయన అంతర్శక్తిని కూడా, అంతరంగిక శక్తిని కూడా పూజిస్తారు. అంతరంగిక శక్తి యొక్క వికృత ప్రతిబింబం భగవంతుడిది బాహ్య శక్తి, ఆంతరంగిక శక్తి రెండు ఉన్నాయని మనం ఈ ఇంతకు ముందు శ్లోకాస్లోనే చూసాం. పరప్రకృతి, అపర ప్రకృతి. సో పరప్రకృతి ఏమిటి, అపర ప్రకృతి ఏమిటి అన్నది సర్వత్రా వ్యాపించి ఉన్న చైతన్యమే ఆయన యొక్క అపర ప్రకృతి. పరప్రకృతి అంటే బయటికి కనిపించే ఆకారం. ఈ క్షేత్రం గురించి మనం చూసాం. మనసు, బుద్ధి, అహంకారము, పంచభూతాలు ఇవన్నీ కలిపి 8 నా యొక్క బాహ్య శక్తి అని చెప్పారు. అది కొంచెం తక్కువ శక్తి. ఆయన యొక్క ఇంకా ఉన్నత శక్తి, ఆంతరంగిక శక్తి ఏదంటే లోపల భగవంతుడు అందరికీ అందించే చైతన్యము. సో ఆ రకంగా భగవంతుడు దేవతలకు, మనుషులకు, జంతువులకు కూడా హృదయాల్లో పరమాత్మ రూపంలో ఉన్నాడు. కాబట్టి ఆయనను మరి పేరెంట్స్ కి, మనం టీచర్స్ కి ఎలా ఎప్పుడు కృతజ్ఞులమై ఉంటామో, వాళ్ళు మనకి చేసిన దానికి, ఇచ్చిన దానికి, మరి మనకి ఈ జగత్తునే అందించి మనకి ఈ బీజాన్ని ఈ జగత్తుకే సృష్టించిన భగవంతుడికి మరి మనం ఎంతో కృతజ్ఞతలమై ఉండాలి. కాబట్టి కృతజ్ఞులమై అది ఆ భక్తి భావం అంటే ఆ ప్రేమ, ఆ గౌరవం, ఆ శరణాగత తత్వం అన్ని కూడా భగవంతుడికి అర్పించి చేయటం. సో అది భక్తి భావనలో నియుక్తులు కావాలని ఈ శ్లోకంలో చెప్తున్నారు. ముందు ఆ భక్తి అనేది డెవలప్ చేసుకుని భగవంతుణ్ణి ఆ భక్తితో నీ డ్యూటీస్ నువ్వు చేసుకుంటే సిద్ధత్వాన్ని పొందుతావు. హరే కృష్ణ. ఓకే, త్రివేణి మాతాజీ మీరు చదవండి. చదువుతారా నెక్స్ట్ హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇంద్రియ ఇక్కడి నుంచి మాతాజీ. అవును మాతాజీ. ఇంద్రియాధీశుడైన హృషికేశునిచే తాము ఒకనొక విద్యుత్ కర్మయందు నిలిచి ఉన్నామని ప్రతి ఒక్కరూ భావింపవలెను. పెదప తాము నియుక్తులయ్యున్న కర్మ ద్వారా లభించిన ఫలములతో దేవదేవుని అర్జించవలెను. మనుజుడు ఈ రీతిగా సర్వదా ఆలోచించినచో శ్రీకృష్ణుని కరుణచే సర్వము అవగతము చేసుకొనగలడు. జీవితమునకు పూర్ణతత్వం ఇదియే తేషామహం సముద్ధర్ధ భగవద్గీత 12.7 అని శ్రీకృష్ణుడు పలికి ఉన్నాడు. అనగా అట్టి భక్తిని ఉద్ధరించు బాధ్యతను అతడే స్వయంగా స్వీకరించును. అదే జీవితమందలి అత్యున్నత పూర్ణత్వం కాగలదు. అనగా మనుజుడెట్టి స్వధర్మంను నియుక్తుడైన దేవదేవుడైన శ్రీకృష్ణుని సేవించినచో అత్యున్నత పూర్ణత్వం పొందగలడు. హరే కృష్ణ మాతాజీ. మాతాజీ ఒక్క డౌట్ మాతాజీ. ఒక్కసారి అది క్లాస్ ఎండింగ్ లో చూద్దాము మాతాజీ. అంటే నెట్ వ్యాలిడిటీ అయిపోతుంది మాతాజీ, అందుకనే నేను సరే చెప్పండి మాతాజీ. నేను సెకండ్ లెవెల్ క్విజ్ పూర్తి చేయలేదు మాతాజీ, కుదరక. ఓకే మాతాజీ. అందు గురించి ఇప్పుడు అన్ని ఒకసారి పూర్తి చేయొచ్చా అనేసి ఒక డౌట్. చేయొచ్చు మాతాజీ, ఏం పర్వాలేదు. మాతాజీ థాంక్యూ. సారీ మాతాజీ, అంటే నెట్ అయిపోతుంది అందు గురించి చేస్తాను. ఓకే మాతాజీ, నో ప్రాబ్లం. మీరు ఎప్పుడైనా తీసుకోవచ్చు. కాకపోతే అది థర్డ్ లెవెల్ కి వెళ్ళటానికి డిలే అవుతుంది, బట్ తీసుకోకూడదని ఏం లేదు. మీకు ఎప్పుడు వీలైతే అప్పుడు తీసుకోవచ్చు. ఓకే మాతాజీ, థాంక్యూ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మనకి సెకండ్ పాయింట్ ని కంప్లీట్ గా చెప్తున్నారనమాట. ఫస్ట్ ఏంటి, అంతరంగికంగా అంటే భగవంతుడి మీద భక్తితో ఉంటూ సర్వత్రా వ్యాపించి ఉన్న సర్వానికి కూడా బీజమైన భగవంతుణ్ణి మనం అర్చిస్తూ మనసులో అంటే పూజిస్తూ స్వకర్మణ నీ బాధ్యతను నువ్వు చేసుకుంటే, నీ బాధ్యతను నువ్వు నిర్వర్తించినట్లయితే సిద్ధత్వాన్ని పొందుతావు అన్నారు. కాబట్టి ఫస్ట్ పారాగ్రాఫ్ లో ఆ భక్తిని గురించి చెప్పారు. ఈ పారాగ్రాఫ్ లో ఈ రకంగా ఇంద్రియాధీశుడైన హృషికేశుణ్ణి ఒక విద్యుక్త కర్మయందు నిలిచున్నామని ప్రతి ఒక్కరూ ఆయన ఇచ్చారు మనకి డ్యూటీ అనుకుని మనం భావిస్తూ అలా నియుక్తులై మనకున్న కర్మలకు అంటే మనకి ఏ డ్యూటీస్ ఉంటాయో వాటి ద్వారా మనం భగవంతుణ్ణి
అర్చించాలి, మన డ్యూటీస్ ద్వారా భగవంతుడిని పూజించాలి అని ఇక్కడ భాష్యంలో కూడా చెప్తున్నారు. మనిషి ఈ రీతిగా ఎప్పుడు ఆలోచించినట్లయితే, అంటే ఇది మనకు భగవంతుడు ఇచ్చిన డ్యూటీ, ఇది మనకి ఈ పని వచ్చిందంటే ఇది భగవంతుడు ఇచ్చారు మనకి, కాబట్టి మనం ఇది చెయ్యాలి అని ఆ రకంగా సర్వదా ఆలోచిస్తే భగవంతుడి కరుణతో అన్ని కూడా మనం క్రమేణా అర్థం చేసుకోగలం, సర్వాన్ని అవగతం చేసుకోగలం. జీవితానికి ఇదే పూర్ణత్వం. తేషామహం సముద్ధర్త, తేషాం వాళ్ళను, అహం నేను, సముద్ధర్త ఉద్ధరిస్తాను. భగవద్గీత 12.7లో అనమాట. జ్ఞానదీపేన భాస్వత అని చెప్తారు భగవంతుడు, వాళ్లకు జ్ఞానదీపాన్ని కూడా వెలిగిస్తాను అని. సో వాళ్ళను తేషామహం సముద్ధర్త, వాళ్ళను మృత్యు సంసార సాగర, మిమ్మల్ని ఆ మృత్యు సంసారంలో నుంచి, అంటే ఈ భౌతిక ప్రపంచపు జనన మరణ చక్రం నుంచి మిమ్మల్ని బయటికి లాగుతాను అని చెప్పి ఈ 12.7 శ్లోకంలో చెప్తారు అని శ్రీకృష్ణుడు అన్నారు. కాబట్టి అలాంటి భక్తుణ్ణి ఉద్ధరించే బాధ్యతను ఆయనే స్వీకరిస్తారు. అలా జీవితంలో అత్యున్నత పరిపూర్ణత్వం కాగలదు. అదే జీవితంలో అత్యున్నత పరిపూర్ణత్వం అంటే అదే. సో భక్తి భావంతో ఏ డ్యూటీ అయినా ఇది మనకి భగవంతుడు ఇచ్చిన డ్యూటీ అనుకుని మనం దాన్ని ఆయనకు నచ్చే విధంగా, అంటే మరి ధర్మవంతమైన మార్గంలో ఆయనకు సమర్పించి ప్రతిఫలాపేక్ష లేకుండా చేయటం, భక్తి భావంతో అలా చేసినప్పుడు మనం పూర్ణత్వం తెచ్చుకోగలం. అంటే మనుష్యుడు ఎలాంటి స్వధర్మం నందు నియుక్తుడైనప్పటికీ వాళ్ళ స్వధర్మం ఏదైనా దేవదేవుణ్ణి అయిన శ్రీకృష్ణుని సేవించినట్లయితే అత్యున్నత పరిపూర్ణత్వాన్ని పొందగలం. ఎలాంటిదైనా అనగానే ఇక్కడ చెడు పని చేసినా చెయ్యొచ్చా భగవంతుని సేవిస్తూ అని అనుకునే డౌట్ రావచ్చు. ఇక్కడ అది కాదు అనేది. ఎప్పుడూ కూడా ఏం చెప్పారు? శాస్త్రాలు చెప్పిన ప్రకారంగా చెయ్యండి అని భగవంతుడు కూడా మనకి చెప్పారు. సో శాస్త్ర ప్రమాణం అర్జున, అందుకని నువ్వు శాస్త్రాలు ఏది చెయ్యాలో ఏది చేయకూడదో తెలియాలంటే శాస్త్రాలే స్టాండర్డ్. కాబట్టి శాస్త్ర ప్రకారం నువ్వు కర్మను అనుసరించు అని చెప్పారు. సో శాస్త్ర ప్రకారంగా నువ్వు ఏ డ్యూటీ చేసినా, నువ్వు సత్వగుణం డ్యూటీ అవ్వచ్చు, రజోగుణం డ్యూటీ అవ్వచ్చు, నువ్వు చేసావంటే, లేదంటే అంటే నీకు లేకపోతే వ్యవసాయం వైశ్యుల లక్షణాలతో చేయొచ్చు, లేదంటే సేవలు చేయొచ్చు. కానీ ఏది చేసినా సరే నువ్వు భగవంతుని సేవిస్తూ నీ స్వధర్మాల్లో నువ్వు గనక నియుక్తుడవైతే నువ్వు పరిపూర్ణత్వాన్ని పొందు. అంటే ఈ వీళ్లే గొప్ప వాళ్లే గొప్ప అని మనం సొసైటీలో అనుకుంటూ ఉంటాం. అదంతా కాదు. నీ డ్యూటీని నువ్వు సక్రమంగా చేస్తూ భగవంతుడి మీద నీకు ఇది ఉన్నట్లయితే నువ్వు పరిపూర్ణతను పొందుతావు అని చెప్పి చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో ఇక్కడ ఏమంటున్నారు అంటే, పరధర్మాన్ని స్వీకరించి దానిని సమగ్రంగా వనరించడం కంటే అసమగ్రంగా వనరించిన స్వధర్మంలో నియుక్తుడు అవటం మేలు. సో అంటే నువ్వు వేరే వాళ్ళ పనులను చేసే కంటే నీ ఓన్ డ్యూటీస్ నువ్వు అవి కంప్లీట్ గా చేసే కంటే నీ ఓన్ డ్యూటీస్ నువ్వు సగమే చేయగలిగినా కూడా అదే మేలు. అంటే ఏమిటి అంటే నీ స్వభావాన్ని అనుసరించి పని చేయి, అంతేగాని వేరే రకమైన స్వభావం యొక్క పనులు నువ్వు కంప్లీట్ గా చేసినా నీకు ఆ పరిపూర్ణత రాదు. దానికంటే ఇదే బెటర్ అని చెప్తున్నారు. నీ స్వభావాన్ని బట్టి నువ్వు పని చెయ్యి. అంటే స్వభావాన్ని బట్టి మనం మన పనులు చేయాలి. మన పనుల మీద ఇంట్రెస్ట్ ఉంటే అది చేయాలి, అంతేగాని నేనేదో వెళ్ళి అక్కడ ఇంకేదో వ్యవసాయం చేస్తాను అనుకున్నావు అనుకోండి, అది నువ్వు కంప్లీట్ గా చేసినా కూడా నీకు మానసిక తృప్తి ఉండకపోవచ్చు, నువ్వు దాన్ని సక్సెస్ఫుల్ గా చేయలేకపోవచ్చు. కానీ నీకు దేని మీద నీ స్వభావం ఉన్నదో ఆ పని చెయ్యి. అది సగమే చేసినా కూడా అదే మేలు అంటున్నారు. గుణాలను అనుసరించి నిర్దేశింపబడిన కర్మలు ఎన్నడూనూ పాప ఫలాలకు ప్రభావితాలు కావు. కాబట్టి గుణాలను బట్టి నీ కర్మలు ఉంటాయి. కాబట్టి నీ గుణంకి తగ్గ కర్మను నువ్వు చేయి, నీ స్వభావానికి తగ్గిన పనిని నువ్వు చెయ్యి అని ఇక్కడ అర్థం అన్నమాట. అప్పుడు నీకు
పాప ప్రభావిత అంటే నువ్వు మనస్ఫూర్తిగా చెయ్యగలుగుతావు నీ స్వభావానికి తగిన పనిని. నువ్వు వేరే వాళ్ళ స్వభావాలకు తగిన పనిని పుచ్చుకున్నావు అంటే నువ్వు మనస్ఫూర్తిగా చెయ్యలేవు. దాన్ని తిట్టుకుంటూనో లేకపోతే ఏమిటి ఇది చేయవలసి వచ్చింది, నాకు అది చేయాలనుందనో ఏదో అనుకుంటాం. ఏ కారణం చేతైనా అవ్వచ్చు. నీ స్వభావానికి అనుగుణంగా పని చేసావంటే అది నువ్వు పూర్తి చేసినా దానివల్ల నీకు మేలు ఉండకపోవచ్చు అని చెప్తున్నారనమాట. సో ఇది ఇక్కడ ఈ భాష్యం ఒక్కసారి చూద్దాము. హరే కృష్ణ. శ్రీదేవి మాతాజీ చేస్తారు, అడగండి మాతాజీ క్విజ్ లింక్. ఇందిరా మాతాజీ మీరు భాష్యం చదువుతారా మాతాజీ? ఓకే మాతాజీ. స్వధర్మాచరణమే భగవద్గీత యందు ఉపదేశింపబడినది. గడచిన శ్లోకములందు వివరింపబడినట్లు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రుల ధర్మములు వారి వారి గుణములను అనుసరించి నిర్దేశింపబడినవి. ఒకరు వేరొకరి ధర్మమును అనుసరించరాదు. శూద్రకర్మల యందు అనురక్తుడైన వాడు బ్రాహ్మణ వంశమున జన్మించినను తనను తాను బ్రాహ్మణునిగా కృత్రిమముగా ప్రకటించుకునరాదు. ఈ విధముగా ప్రతి ఒక్కరూ తమ గుణములను అనుసరించి కర్మలను అనుసరించవలెను. దేవదేవుడైన శ్రీకృష్ణుని సేవార్థమే అయినచో ఎట్టి కర్మయు హేయమైనది కాబోదు. బ్రాహ్మణుని స్వధర్మము నిక్కముగా సత్వగుణ ప్రధానమై ఉండును. కనుక స్వభావరీత్యా సత్వగుణమునందు లేనివాడు బ్రాహ్మణుని స్వధర్మం నెన్నడూ అనుకరింపరాదు. క్షత్రియుడైన వాడు కొన్ని మార్లు శత్రు సంహారం కొరకు ఉగ్రుడగుట, రాజనీతి కొరకై అసత్యములాడుట వంటి హేయ కార్యములను వనరింపవలసి వచ్చును. రాజకార్యములు అటువంటి హింస మరియు కుటిలత్వములను కూడి ఉన్నను. క్షత్రియుడైన వాడు తన స్వధర్మమును విడిచి బ్రాహ్మణ ధర్మం నిర్వహించుటకు యత్నింపరాదు. దేవదేవుడైన శ్రీకృష్ణుని ప్రీత్యర్థమే ప్రతి ఒక్కరూ కర్మ అనుసరించవలెను. ఉదాహరణకు క్షత్రియుడైన అర్జునుడు శత్రువర్గముతో పోరుటకు సంశయించుతున్నాడు. కాని అట్టి రణమును దేవదేవుడకు శ్రీకృష్ణుని ప్రీత్యర్థమై వనరించినచో పతన భయమే ఉండదు. వ్యాపారం నందు కూడా లాభమును గడించుటకు వ్యాపారస్తుడు కొన్ని మార్లు అనేక విధములైన అబద్ధములాడవలసి వచ్చును. అతడట్లు చేయనిచో ఏమాత్రం వ్యాపారంలో లాభం ప్రాప్తించదు. ఖాతాదారునితో వ్యాపారస్తుడు తానేమాత్రము లాభం చేసుకుంటలేదని కొన్ని మార్లు పలికినను వాస్తవనకు అది సత్యం కానేరదు. లాభమును గడించకుండా వ్యాపారస్తుడు మనుగడను కలిగి ఉండలేడని ప్రతి ఒక్కరూ ఎరుగవలెను. కనుక వ్యాపారస్తుడు తాను లాభము చేసుకుంటలేదని పలుకుటను సాధారణముగా అబద్ధముగా భావింపవలెను. కానీ తప్పనిసరిగా అబద్ధము చెప్పవలసిన వృత్తి ధర్మమును నిలిచి ఉన్నందున దానిని త్యజించి బ్రాహ్మణుని ధర్మమును స్వీకరించునని వైశ్యుడు భావించరాదు. అది ఉపదేశింపబడలేదు. దేవదేవుడైన శ్రీకృష్ణుని స్వధర్మయుత కర్మతో సేవించగలిగినచో మనుజుడు క్షత్రియుడైనను, వైశ్యుడైనను, శూద్రుడైనను సరియే. పలు విధములైన యజ్ఞములాచరించు బ్రాహ్మణులు కూడా కొన్ని మార్లు జంతువులని వనరింపవలసి వచ్చుచుండును. అదే విధముగా క్షత్రియుడు తన స్వధర్మ రీత్యా శత్రువును వధించినను ఎటువంటి పాపము నందడు. ప్రతి మానవుడు యజ్ఞార్థమే, విష్ణువు ప్రీత్యర్థమే కర్మను అనురింపవలనని తెలియజేయచ్చు. ఈ విషయములన్నీ తృతీయాధ్యాయమున స్పష్టముగాను మరియు విపులముగాను వివరింపబడినవి. స్వీయ తృప్తిగా వనరింపబడినది ఏదైనాను బంధకారణమే కాగలదు. అనగా ప్రతి ఒక్కరూ తమ ప్రత్యేక గుణమును అనుసరించియే వర్తించవలెననియు మరియు దేవదేవుడైన శ్రీకృష్ణుని దివ్య కార్యార్థము కొరకే పనిచేయుటకు నిశ్చయించుకొనవలెననియు తెలుపుటయే సారాంశమై ఉన్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ అది మనకి క్లియర్ గా చెప్పేది ఏంటంటే మన స్వధర్మాన్ని అనుసరించి, అంటే ఇక్కడ ఏం చెప్తున్నారంటే పుట్టుకతో నువ్వు ఏ కేటగిరీలోకి చెందావనేది నీ పుట్టుకని బట్టి రాదు, నీ స్వభావాన్ని బట్టి. కాబట్టి నువ్వు అలాగే శూద్రకర్మ అంటే నీకు సేవ మీద ఎక్కువ ఇంట్రెస్ట్ ఉందనుకో, అలాంటి నువ్వు బ్రాహ్మణ వంశంలో జన్మించిన నేను అదే పని చేస్తానని నువ్వు అనుకోక్కర్లేదు. నీ స్వభావం ఎలాంటిదైతే నువ్వు ఆ పని చెయ్యాలి అని ఇక్కడ క్లియర్ గా చెప్పారనమాట. వాళ్ళ గుణాన్ని అనుసరించి కర్మను అనుసరించాలి. నీ మనస్సుకి నీకు ఏది చెయ్యాలి అని అనిపిస్తే అదే నీ స్వభావం. కాబట్టి నువ్వు ఆ రకమైన కర్మ ఇప్పుడు నువ్వు బ్రాహ్మణ వంశంలో పుట్టాను, నేను బ్రాహ్మణ కర్మ చెయ్యాలి అని అన్నా నీకు దాని మీద ఇంట్రెస్ట్ లేదు, నీకేదో సేవ చేయాలనో వ్యవసాయం చేయాలనో ఉంది. అలాంటప్పుడు నీ స్వభావం ఏదైతే నువ్వు అది అనుసరించు అని చెప్తున్నారు. ఇది పుట్టుకతో వచ్చేది కాదు ఈ విభజన.
ఇది నీ యొక్క ప్రకృతి, నీ స్వభావాన్ని బట్టి వస్తుంది. నువ్వు ఏ కోవకు చెందుతావనేది నీ స్వభావాన్ని బట్టి ఉంటుంది అని చెప్పి ఇక్కడ భగవంతుడు క్లియర్ గా చెప్తున్నారనమాట. సో కాబట్టి అది నీ స్వధర్మం. అంతేకాని నువ్వు బ్రాహ్మణుడిగా పుట్టాను కాబట్టి ఇదే నేను చెయ్యాలి అని నువ్వు అనుకోకర్లేదు, లేదా శూద్రుడిగా పుట్టాను కాబట్టి ఇదే చేయాలనుకోకర్లా, లేదా వైశ్యుడిని కాబట్టి వ్యాపారమే చేయాలనుకోకర్లా. నీకు దేని మీద ఇంట్రెస్ట్ ఉంటే నీ స్వభావాన్ని బట్టి నువ్వు ఆ పని చెయ్యి. అంతేకాని నేను పుట్టాను కాబట్టి ఈ పనే చేయాలని నువ్వు ఏదో చేస్తావు, వ్యవసాయం చేస్తావు, ఏదో వైశ్యుల్లో పుట్టాను అనుకుని లేదా వ్యాపారం చేస్తావు, అది నువ్వు మనస్ఫూర్తిగా చేయడం లేదు, ఏదో చేస్తున్నావు. అలా చేసే కంటే నువ్వు నీకు దేని మీద ఉంటుందో, నీకు సేవ మీద ఉందనుకో, ఆ సేవ పని నువ్వు అంత సక్సెస్ఫుల్ గా చేయలేకపోయినా కూడా నువ్వు దేని మీద ఇంట్రెస్ట్ ఉంటే అది చేయటమే నీకు మేలు అని చెప్పి భగవంతుడు, నీకు అదే సిద్ధత్వం వస్తుంది. ఎందుకంటే మనస్ఫూర్తిగా చేయని పని వల్ల ఉపయోగం లేదు అని ఇక్కడ మనం అర్థం చేసుకోవాలన్నమాట. సో నీ స్వభావానికి తగ్గ పనిని నువ్వు చేస్తూ పరిపూర్ణత్వాన్ని తెచ్చుకో. సో భగవంతుడి ప్రీత్యర్థం మనం కర్మను వనరించాలి. అలాగే అర్జునుడు క్షత్రియుడు ఎలా చంపాలని భయపడుతున్నాడు, ఇది నువ్వు భగవంతుడు నాకు ఇచ్చిన కార్యం ఇది అని నీ డ్యూటీ ఇది కాబట్టి నా డ్యూటీ నేను చేస్తున్నాను, ఆయన మీద భక్తితో నా డ్యూటీ నేను చేస్తున్నాను అనుకుంటూ నువ్వు చెయ్యి అని చెప్పి అర్జునుడికి కూడా చెప్పారు. అలాగే మనకి చంపుతున్నాను ఇవన్నీ కాదు, అక్కడ నీ బాధ్యత ఏమిటి, అది భగవంతుడు ఈ పనిని నాకు ఈ రకంగా క్షత్రియుడిని నాకు ఇచ్చారు అనుకున్నాడు, యుద్ధం చేయాల్సిన అవసరం ఉన్నది, తన రాజ్యాన్ని సంరక్షించుకోవాలి, అది క్షత్రియుడిగా తన బాధ్యత. చేయాలనే ఉంది కానీ ఈ డౌట్స్ వచ్చాయి కాబట్టి ఆ డౌట్స్ ని భగవంతుడు ఇలా క్లియర్ చేశారనమాట. అలాగే ఎప్పుడన్నా అంటే కొన్ని విషయాల్లో వ్యాపారంలో కూడా ఏదైనా చేయాల్సి రావచ్చు, కానీ వ్యాపార నిమిత్తం అన్యాయంగా కాదు, బట్ వ్యాపార నిమిత్తం ఏదైనా అవసరం అయితే కొన్ని పనులు చేయొచ్చు అని చెప్పి లాభం కోసం, లాభం గడించకుండా మరి వ్యాపారస్తుడు మరి బ్రతకలేడు, అతను ఏదో తెచ్చుకుంటాడు అమ్ముకుంటాడు, మరి అది అమ్ముకుంటే వచ్చే లాభంతోనే మరి బ్రతుకుతాడు, అతనికి ఆ లాభం లేనప్పుడు అతనికి మనుగడ సాగదు. కాబట్టి ఏదైనా అలాంటప్పుడు అవసరమైనప్పుడు కొంచెం చేసినందువల్ల తప్పు లేదు అని చెప్పి చెప్తున్నారనమాట, లాభాన్ని చేసుకోవటం కోసం. ఓకే, సో అది ఇంపార్టెంట్ పాయింట్ ఇక్కడ, వెరీ ఇంపార్టెంట్ పాయింట్. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభాహి దోషేణ ధూమేనాగ్నిరివావృతాః. సో సహజంగా అంటే పుట్టుకతో కలిగినటువంటి కర్మలను కౌంతేయ కుంతిపుత్ర సదోషమపి న త్యజేత్, దోషంతో కూడినదైనా కూడా ఎవరు త్యజించకూడదు, విడిచిపెట్టకూడదు. సో మన పుట్టుకతో కలిగిన కర్మ అంటే దోషపూరితమైనది, సహజ అంటే మన స్వభావాన్ని బట్టి మనకు వచ్చినటువంటి కర్మ. సర్వారంభాహి దోషేణ అంటే అన్ని ప్రయత్నాలలో కూడా నిశ్చయంగా దోషంతో ధూమేనాగ్నిరివావృత అంటే ధూమం అంటే పొగతో అగ్ని ఎలా అయితే కవరప్ అవుతుందో అలాగే అగ్ని పొగచే ఆవరింపబడినట్లు ప్రతి ప్రయత్నం కూడా ఏదో ఒక దోషంతో ఉంటూనే ఉంటుంది, ప్రతి పనిలో కూడా ఏదో దోషం ఉంటుంది. కాబట్టి కౌంతేయ దోషం ఉన్నప్పటికీ తన సహజ కర్మని ఎవరు, తన యొక్క సహజమైన కర్మని ఎవరు త్యజించకూడదు, తన డ్యూటీని ఎవరు వదిలిపెట్టకూడదు. ఫర్ ఎగ్జాంపుల్, బెస్ట్ ఎగ్జాంపుల్ అర్జునుడు. మరి అక్కడ మనిషిని చంపుతున్నాడు కానీ అక్కడ అది అతని డ్యూటీ, అది యుద్ధం. మరి అందరూ మాట్లాడుకునే యుద్ధానికి వచ్చారు, మీరో మేమో చూసుకుందామని, ఎవరికి వాళ్ళు రాజ్యాన్ని సంరక్షించుకోవటానికి వచ్చారు. కాబట్టి అది దాంట్లో ఏదైనా దోషం ఉన్నా కూడా నీ యొక్క అంటే అగ్ని పొగతో ఎలా కప్పబడుతుందో ప్రతి ప్రయత్నంలో కూడా ఒక దోషం ఉండొచ్చు, దోషపూర్ణితమైనది అయినప్పటికీ కూడా తన యొక్క డ్యూటీని ఎవరు
త్యజించరాదు. మరి సోల్జర్ ఉన్నాడు, ఎవరినైనా చంపాలంటే మరి మనిషిని చంపడం తప్పు, కానీ సోల్జర్ గా యుద్ధంలో చంపటంలో తప్పు లేదు. బయటకు వచ్చి వేరే కారణంతో నువ్వు చంపేస్తే అది తప్పు అని చెప్తున్నారు. సో కాబట్టి నీ డ్యూటీని నువ్వు నిర్వర్తించటంలో ఏదైనా ఇలాంటి నార్మల్ దోషాలు, మామూలుగా మనుషులను చంపడం దోషమే, కానీ అది నీ డ్యూటీ కాబట్టి నువ్వు చేస్తున్నావు అంటే దాంట్లో అలాంటి డ్యూటీ నువ్వు ఇదేదో తప్పనుకుని త్యజించిన అవసరం లేదు అని చెప్తున్నారు అనమాట. వ్యాపారం ఫర్ ఎగ్జాంపుల్ ఏం చెప్పారు, నువ్వు 10 రూపాయలకి తెస్తావు, 12 రూపాయలకి అమ్ముతున్నావు, మరి ఇదేమిటి 10 రూపాయల వస్తువు నేను 12కి అమ్మటం అన్యాయం కాదా అని నువ్వు అనుకోవద్దు. ఎందుకంటే అది నీ యొక్క సహజంగా నువ్వు నీ ధర్మం బట్టి నీకు దాని మీద ఇంట్రెస్ట్ తో నువ్వు చేస్తున్నావు వ్యాపారం, నీ గుణాన్ని బట్టి, మరి నువ్వు బ్రతకాలి కాబట్టి నువ్వు ఆ పని చేస్తున్నావు, కాబట్టి నీకు అది న్యాయమే. మాకు ఎక్కువ మిగలదు అని ఎలా అబద్ధం చెప్తాము? అవతల వాళ్ళకి అడుగుతారు కదా, నువ్వు 10కే ఇవ్వు అంటే లేదంటే 11కి ఇవ్వండి, మాకు ఎక్కువ మిగలదు అని ఏదో అంటూ ఉంటారు. అలాంటి మాటలు చెప్పడం అధర్మమా తప్ప అని నువ్వు అనుకోవద్దు, ఎందుకంటే నువ్వు బ్రతికేదే దాని మీద కాబట్టి. అంటే చిన్న చిన్న విషయాల్లో ఇలా నువ్వు కొన్ని పాటించవలసిన అవసరం వస్తుంది అని కొన్ని ఎగ్జాంపుల్స్ చెప్పారనమాట. కాబట్టి ఇలా చిన్న దోషాలు ఉన్నా నీ డ్యూటీ నువ్వు చేసుకుంటున్నావు కాబట్టి అందులో తప్పు లేదు అని అంటున్నారు. నెక్స్ట్ అసక్త బుద్ధి సర్వత్ర జితాత్మ విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. సో ఆత్మనిగ్రహం ఉన్నవాడు, అనాసక్తుడు, భౌతిక సుఖాలను త్యజించేవాడు అయిన మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణ స్థాయిని పొందగలడు. ఇది ఇక్కడ ముఖ్యం అన్నమాట. సో ఆత్మనిగ్రహం ఉన్నవాడు అనాసక్తుడు అంటే కర్మఫలాల మీద ఈ రాగద్వేషాలు లేని వాళ్ళు, భౌతిక సుఖాలను వాళ్ళు త్యజించిన వాళ్ళు అయిన మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణ స్థాయిని పొందుతాడు అని ఇక్కడ భగవంతుడు చెప్తున్నారు. సో ఒక్కసారి ఈ ప్రీవియస్ శ్లోకాది భాష్యం చూద్దాము. దోషపూరితమైనదైనా సరే తన సహజ కర్మని ఎవరు త్యజించకూడదు అని చెప్తున్నారు. కాబట్టి ఇది ఏం చెప్పారో భాష్యంలో కూడా ఒక్కసారి చూద్దాం. హరే కృష్ణ. నీరజ మాతాజీ మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ చదువుతారు. చదువు. బద్ధ జీవితము అందు సర్వ కర్మలు కూడా త్రిగుణములచే ప్రభావితములై ఉండును. బ్రాహ్మణుడైన వాడు జంతువద తప్పనిసరి ఉండెడి కొన్ని యజ్ఞములను నిర్వహించవలసి వచ్చుచుండును. ఆ విధముగా ఎంతటి పుణ్యాచరుడైనను శత్రువుడైన వాడు శత్రువుతో పోరవలసి వచ్చుచుండును. దానిని అతడు ఏ విధముగాను తప్పించుకొనలేడు. అదే రీతి ఎంతటి ధర్మాత్ముడైనను వైశ్యుడు సైతము వ్యాపారము కొనసాగుట కొరకు కొన్నిసార్లు తన లాభమును గుప్తముగా ఉంచవలసి వచ్చును. లేదా లేదా నల్ల బజార్లో వ్యాపారం చేయవలసి వచ్చును. ఇవి తప్పనిసరైనటివి, వీనినెవ్వరును విడిచిపెట్టలేరు. అదే విధముగా శూద్రుడు ఒక దుష్ట యజమానిని సేవింపవలసి వచ్చినచో చేయరాని కార్యంనైనను యజమాని ఆజ్ఞపై వనరింపవలసి వచ్చును. అనగా స్వీయ స్వభావమును అనుసరించి సహజముగా కలుగుచున్నందున దోషపూర్ణములైనను స్వధర్మములను ప్రతి ఒక్కరూ కొనసాగించవలసి ఉన్నది. ఈ విషయమున ఒక చక్కని ఉపమానము ఇచ్చట వసగబడినది. అగ్ని పవిత్రమైనను పొగచే ఆవరింపబడి ఉండును. అంత మాత్రము చేత పొగ అగ్నిని అపవిత్రం చేయలేదు. పొగను కలిగి ఉన్నను అగ్ని పంచభూతములందు పవిత్రమైనదిగా పరిగణింపబడును. ఎవరేని క్షత్రియ ధర్మమును విడిచి బ్రాహ్మణ ధర్మమును స్వీకరింపదలచినను బ్రాహ్మణ ధర్మమును అప్రియములైన కర్మములు ఉండవని సంపూర్ణముగా భావించు అవకాశము లేదు.
అనగా భౌతిక జగమానందు ఎవ్వరును సంపూర్ణముగా భౌతిక ప్రకృతి ప్రభావం నుండి విడవడిలేరని నిర్ణయింపవలసి వచ్చును. కనుకనే పొగ మరియు అగ్ని యొక్క ఉపమానము ఇచ్చట అత్యంత సమంజసమై ఉన్నది. చలికాలమున అగ్ని నుండి వేడిని పొందుటకు యత్నించినప్పుడు పొగ కళ్ళకు ఇతర దేహ భాగములకును కష్టమును కలిగించును. అటువంటి కలతను కలిగించు పరిస్థితులు ఉన్నప్పటికీ మనుజుడు అగ్నిని ఉపయోగించవలసి వచ్చును. కొంచెం స్క్రోల్ చేయరా మాతాజీ. ఉపయోగించవలసి వచ్చును. అదే విధముగా కలతను కలిగించు విషయములు ఉన్నంత మాత్రమున మనుజుడు సహజ వృత్తిని విడనాడరాదు. పైగా తన స్వధర్మముతో భక్తి భావనయందు అతడు శ్రీకృష్ణ భగవాన్ని సేవించుటకు దృఢ నిశ్చయుడు కావలెను. వాస్తవమునకు అది ఏ పూర్ణత్వము. ఏదేని స్వధర్మమును శ్రీకృష్ణ భగవాన్ని ప్రీత్యర్థమై వనరించినప్పుడు ఆ ధర్మమునందలి దోషములన్నీయును పవిత్రీకరింపబడగలవు. ఆ విధముగా భక్తి యందు కర్మఫలములు పవిత్రమైనప్పుడు మనుజుడు ఆత్మదర్శనమునందు పూర్ణత్వము నొందగలడు. అది ఏ ఆత్మానుభూతి అనబడును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ హరే కృష్ణ మాతాజీ, ఇది ఇందాక మనం చూసిన విషయాన్ని ఇంకా మళ్ళీ ఇంకొంచెం వివరంగా ఇక్కడ వివరించారు. కాబట్టి అగ్ని పొగతో ఎలా అయితే కమ్ముతుందో ప్రతి పనిలో కూడా ఏవో కొన్ని ఉండొచ్చు, కానీ దోషపూరితమైనదైనా నీ డ్యూటీని నువ్వు వదలక్కర్లేదు. బెస్ట్ ఎగ్జాంపుల్స్, అర్జునుడు చంపాల్సి వస్తుంది యుద్ధంలో, కానీ మరి అది నీ డ్యూటీ, అది నువ్వు భగవంతుడికి అర్పిస్తూ నువ్వు ఇది నా బాధ్యత, భగవంతుడు నాకు ఇచ్చినటువంటి డ్యూటీ అనుకుని నువ్వు ఆ భక్తి భావంతో చెయ్యి. ఇక అక్కడ కక్షలు అవన్నీ వద్దు మనసులో, అది నీ బాధ్యత అనుకుని చెయ్యి. ఆ తర్వాత అలాగే వ్యాపారంలో మరి నీ లాభం నీ కొంత రావాలి, నీ మనుగడ నీ జీవనమే అలా గడుస్తోంది ఆ వ్యాపారంతో. కాబట్టి అది నువ్వు భక్తి భావంతో నువ్వు ధర్మ మార్గంలో చెయ్యి. ఎప్పుడైనా ఇదేమిటి ఇంత ఎక్కువ ఉంది అంటే మరి మాకు ఎక్కువ మిగలదు అనే మాట వింటాం. తప్పు లేదు, నీ లాభాన్ని నువ్వు ఆ రకంగా చెప్పుకోవచ్చు ఏదైనా అవసరమైతే వ్యాపారంలో. అలా అని ఇలా చెప్పాల్సి వస్తుంది ఈ వ్యాపారం మానేద్దాం అని అనుకోవద్దు. అలా నార్మల్ విషయాలు కొన్ని నువ్వు చెయ్యొచ్చు. భగవంతుణ్ణి నువ్వు పూజిస్తూ నువ్వు కరెక్ట్ అయిన మార్గంలో నీ డ్యూటీని నువ్వు నిర్వహిస్తూ ఉండాలి అని చెప్పి అగ్ని మరి అలాగే ఇప్పుడు అగ్ని వేడి కోసం వెళ్తే మరి ఆ పొగ ఎగ్జాంపుల్ చెప్పారు చూడండి. ఆ పొగ వల్ల మనకు కష్టపడుతూ ఉంటాం, కానీ ఆ వేడి కోసం మనం అక్కడే ఉంటాం మొదట్లో ఆ పొగతో అలాగే కొన్ని ఇలాంటివి ఉన్నా కూడా ప్రయత్నాల్లో మనం చేసే ప్రయత్నాల్లో మన డ్యూటీస్ లో మనం భగవంతుడి మీద భక్తితో మనం చేయవలసిన పద్ధతిలో సిన్సియర్ గా మన డ్యూటీని మనం చేస్తే అది దానివల్ల ఫలితం వస్తుంది. అసలు ఇంకా లాస్ట్ కి ఏం చెప్తున్నారు, అసలు స్వధర్మాన్ని భగవంతుడి ప్రీత్యర్థం మనం అనరించినప్పుడు ఆ ధర్మంలో దోషాలు పవిత్రీకరింపబడతాయి అని చెప్తూ ఆ రకంగా భక్తిలో కర్మఫలాలు పవిత్రమైనప్పుడు భక్తితో మనిషి ఆత్మదర్శనంలో పూర్ణత్వాన్ని పొందగలడు. అదే ఆత్మానుభూతి. అంటే ఆ భక్తి భావంతో మనం ఏది చేసినప్పుడు ఆ పూర్ణత్వం వచ్చినప్పుడు అదే ఆత్మానుభూతి అని చెప్తున్నారు. అసక్త బుద్ధి ఇది చూసాం ఇప్పుడు. సో ఆత్మ నిగ్రహం ఉన్నవాడు అనాసక్తుడు, భౌతిక సుఖాలను త్యజించేవాడైన మనిషి సన్యాసం ద్వారా, అంటే ఆ స్టేజ్ వచ్చే వరకు నువ్వు నేనేదో సన్యాసిని అయిపోతాను అన్ని వదిలేసి వెళ్ళిపోతానని చెయ్యక్కర్లేదు. నీ పనులు నువ్వు చేస్తూనే సిద్ధత్వాన్ని పొందు. ఆ స్టేజ్కి వస్తావు నువ్వు. ఈ రకంగా నీ డ్యూటీస్ నువ్వు భగవంతుడికి అర్పించి సిన్సియర్ గా చేసినప్పుడు ఆ పూర్ణత్వం వస్తుంది. అదే ఆత్మానుభూతి. అప్పుడు నీకు ఆత్మ నిగ్రహం, అనాసక్తి, భౌతిక సుఖాలను త్యజించే స్టేజ్ వచ్చినప్పుడు మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనే అత్యున్నత పరిపూర్ణ, అప్పుడు అన్ని కర్మఫలాల నుంచి విముక్తుడై ఆయన పరిపూర్ణ స్థాయికి వెళ్ళగలడు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధమే సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పరా. సో కుంతిపుత్ర, ఇలాంటి పూర్ణత్వాన్ని పొందినవాడు నేను ఇప్పుడు సంగ్రహంగా చెప్పబోయే రీతిగా ప్రవర్తిస్తాడు.
అత్యున్నత జ్ఞాన స్థితి అయిన పరిపూర్ణత్వ స్థితిని అంటే పరబ్రహ్మ స్థితి ఏ విధంగా తెచ్చుకోగలడో ఒక్కసారి విను అంటే ఇప్పుడు చెప్పబోతున్నారన్నమాట. ఇలా పరిపూర్ణత పొందుతాడు అంటున్నారు. ఇలా పరిపూర్ణత పొందేవాడి గురించి ఇప్పుడు నేను సంగ్రహంగా అంటే డీటెయిల్డ్ గా చెప్పబోతున్నాను. ఏంటి, ఏ రీతిలో ప్రవర్తిస్తూ ఇతను అత్యున్నత జ్ఞాన స్థితిలో అత్యున్నత స్థితి ఏది, ఈ పరమపూర్ణత్వ స్థితి, పరబ్రహ్మం అన్నమాట. ఆ స్థితిని అతను ఏ విధంగా ఇలా ప్రవర్తిస్తూ అంటే ఇలా తన డ్యూటీస్ తను చేసుకుంటూ ఏ రకంగా ఈ పరబ్రహ్మ స్థితికి వస్తాడో ఒక్కసారి నీకు డీటెయిల్డ్ గా చెప్తాను విను అని చెప్తున్నారు భగవంతుడు. ఏంటి అంటే, బుద్ధ్యా విశుద్ధయా యుక్తో ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాం త్యక్త్వా రాగద్వేషౌ యుధస్య చ వివిక్త సేవీ లఘ్వాషీ యతవాక్కాయ మానసః ధ్యానయోగ పరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమ శాంతో బ్రహ్మభూయాయ కల్పతే. సో ఇక్కడ బుద్ధితో విశుద్ధయ పవిత్రంగా పూర్ణంగా శుద్ధత్వం చెంది కంప్లీట్ గా మనస్సంతా కూడా క్లీన్ గా చిత్తశుద్ధితో యుక్తో అందులో ఇలాంటి దాంట్లో నియుక్తులై ఉన్న వాళ్ళు, ఏది బుద్ధితోనూ చిత్తశుద్ధితోనూ నియుక్తులైన వాళ్ళు ధృత్యాత్మానం అంటే దృఢ నిశ్చయంతో ఆత్మను నియమ్యచ ఆత్మను ఎవరైతే కంట్రోల్డ్ గా ప్రిన్సిపల్డ్ గా ఉంచుకోగలుగుతారో, దృఢ నిశ్చయంతో ఆత్మను కంట్రోల్ చేసుకోగలిగిన వాళ్ళు, నిగ్రహించగలిగిన వాళ్ళు, శబ్దాదీన్ విషయాంస్యత్వ అంటే శబ్దము మొదలైన విషయార్థాలు ఏంటి, శబ్ద రూప స్పర్శ రసగంధాలు, ఈ ఇంద్రియ విషయాలు ఏమిటి అంటే చెప్పుకున్నాం, శబ్ద రూప స్పర్శ రసగంధాలు అని చెప్పేసి 5 అంటే శబ్దమేమో చెవులకు, మరి రూపమేమో కళ్ళకు, రసమేమో రుచి, రస అంటే అది నోటికి, గంధ వాసన, స్పర్శ అంటే చర్మానికి స్పర్శాజ్ఞానం. సో వీటిని ఇంద్రియార్థాలు లేకపోతే ఇంద్రియ విషయాలు అంటారు. కాబట్టి శబ్ద మొదలైనటువంటి ఇంద్రియ విషయాంస్ త్యక్త్వ వదిలిపెట్టి, అంటే ఈ పైకి కనిపించే ఈ ఇంద్రియ ప్రభావాలు, మరి ఇవన్నీ ఈ శబ్దాన్ని చూసి, ఏది రూపాన్ని చూసి, శబ్దాన్ని చూసి, వాసనలు చూసే కదా మనం ప్రలోభపడిపోయి అది కావాలి ఇది కావాలి, మనకి ఫీలింగ్స్ అన్ని కలిగించేవి ఇవే కదా, ఈ శబ్ద రూప స్పర్శ రసగంధాలే కదా. కాబట్టి వీటి అన్నిటినీ కూడా మనం ఈ ఇంద్రియార్థాలను విడిచి అంటే వీటి యొక్క ప్రలోభాలను వదిలిపెట్టుకోగలిగి, రాగద్వేష వ్యుదస్యచ రాగద్వేషాలను, ఆసక్తిని ద్వేషాన్ని కూడా ఉదస్యచ అంటే త్యజించి, సో ఇంద్రియ విషయాలను త్యజించి తద్వారా ఏర్పడే ఈ రాగద్వేషాలను కూడా త్యజించి, వివిక్త సేవి లఘాశ్వి అంటే ఏకాంత ప్రదేశంలో ఉన్నవాడై, లఘాశ్వి మితాహారుడై, యతవాక్కాయ మానస అంటే నిగ్రహింపబడిన వాక్కు, కాయం శరీరము, మనస్సు. సో మౌనం అన్నమాట అన్ని రకాలుగాను, వాక్కు మౌనం, మనస్సు మౌనం. ఎందుకు, మనస్సును కూడా నియంత్రించాడు, నో అన్నెసెసరీ థాట్స్. అలాగే కాయం శరీరం కూడా ఏ పని చేయకుండా అంటే ఒక చోట స్థిరంగా లిగ్నమై మన శరీరం యొక్క యాక్టివిటీస్ ని కూడా లిమిట్ చేయటం అనమాట. ధ్యాన యోగ అలా. సో వివిక్త సేవి ఏకాంత ప్రదేశంలో మితాహారి ఎక్కువ ఆహారం స్వీకరించకుండా మనస్సును మరి వాక్కును శరీరాన్ని కూడా నియంత్రించి ఒక చోట పెట్టి, ధ్యానయోగుడై సమాధి స్థితిలో నిత్యం వైరాగ్యం సముపాశ్రిత దినంలో 24 గంటలు కూడా నిత్యము వైరాగ్యంలో అనాసక్తి, వైరాగ్యం అంటే ఏమిటి, వదిలిపెట్టడం, అన్నిటి మీద ఆసక్తిని వదులుకోవటం, వైరాగ్యం సముపాశ్రిత ఆశ్రయించిన వాడే వైరాగ్యాన్ని, అహంకారం బలం దర్పం కామము క్రోధము వీటన్నిటిని పరిగ్రహించి అంటే వదిలిపెట్టి, ఈ విషయ వస్తు పరిగ్రహం అంటే ఇంద్రియాలు చూపించే విషయాలు, శబ్దరూప స్పర్శ రసగంధాలను గ్రహిస్తూ ఉంటాం కదా, ఇంద్రియాలు అవన్నీ స్వీకరిస్తూ ఉంటాయి. అలాంటి స్వీకరణలు అన్నిటి నుంచి విమోచనం చెందినవాడై,
అహంకారం, బలం, దర్పం, కామం, క్రోధం, ఆఖరికి ఇంద్రియాలు చూపించే ప్రలోభాలు అన్నిటినీ కూడా విడిచిపెట్టిన వాడే నిర్మమః. అంటే దేని యందు ఇది యజమానిత్వం లేనివాడు, అంటే నేనే చేస్తున్నాను అనే ఫీలింగ్ వదిలేశాడు. ఇక నేను అనే ఫీలింగ్ లేదు, ఆటోమేటిక్ గా వాళ్ళు ఇది ఇలా జరుగుతోంది అంటే ఇక ఆ అహంకారం, నేను అన్న భావన కూడా వదులుకోవటం. శాంతో బ్రహ్మభూయాయ, సో శాంతంతో బ్రహ్మభూయాయ కల్పతే, ఆత్మ సాక్షాత్కారానికి కల్పతే అర్హుడు అవుతాడు అని చెప్తున్నారు. కాబట్టి బుద్ధితో పవిత్రుడైనందున రాగద్వేషాలు కూడా వదిలిపెట్టి ఉన్న కారణంగా ఇంద్రియార్థాలను త్యజించి దృఢ నిశ్చయంతో మనోనిగ్రహం కలిగి ఉన్నవాడు అవటం చేత ఏకాంత ప్రదేశంలో ఉంటూ మితాహారం తీసుకుంటూ మనోవాక్కాయాలను నియంత్రించిన వాడు సమాధి స్థితిలో ఉంటూ అసంగత్వంతో, అంటే రాగద్వేషాలను వదులుకుని అహంకారం, నేను ఆ యజమాని స్థితి అన్నమాట. దాన్నే నిర్మమ అంటే నేను అనే ఫీలింగ్ ని వదులుకోగలగటం. మిథ్యా బలము, ఆ గర్వము, కామము, క్రోధము, వస్తు స్వీకారాలు, ఈ శబ్దరూప రసగంధాలను తీసుకుంటూ వాటి వల్ల ఇన్ఫ్లుయెన్స్ అవటం, వీటన్నిటి నుంచి విడివడిన వాడు మమత్వ దూరుడు. అంటే రాగద్వేషాలకు దూరుడు, శాంతిమయుడు అయిన మనిషి నిశ్చయంగా ఆత్మానుభవ స్థితికి ఉద్ధరింపగలడు అని ఇక్కడ చెప్తున్నారనమాట. సో చివరికి ఇవన్నీ మనం స్థితప్రజ్ఞుల లక్షణాల్లో చూసాము. మళ్ళీ ఇక్కడ మనకు వివరిస్తున్నారనమాట ఈ విషయాన్ని. బ్రహ్మభూత ప్రసన్నాత్మా న శోచతి న కాంక్షతి సమసర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఈ రకంగా దివ్య స్థితిలో ప్రతిష్ఠుడైన వాడు శీఘ్రమే పరబ్రహ్మానుభవాన్ని పొంది ఆనందపూర్ణుడు అవుతాడు. దేని కొరకు శోకించక, దేనిని వాంఛింపక, అలాంటి వాడు సర్వజీవుల ఎడ సమత్వాన్ని కలిగి ఉంటూ, సమభావాన్ని కలిగి ఉంటూ, అటువంటి స్థితిలోనే అతడు నా శుద్ధయుత భక్తి సేవను పొందుతాడు. మనం ఇది స్థితప్రజ్ఞుల లక్షణాల్లో చూసాం. ఏది ఆ దివ్య స్థితిలో ప్రతిష్ఠుడైన వాడు శీఘ్రంగా పరబ్రహ్మ అనుభవాన్ని పొంది ఆనందపూర్ణుడు, ఆ సచ్చిత్తానంద తత్వాన్ని పొందగలుగుతాడు. అతను ఎలా ఉంటాడంటే ఏ విషయం అతను బాధించదు, ఏ విషయం కోరుకోడు, ఏది అక్కర్లేదు అతనికి. అందరినీ సమంగా చూస్తాడు, శత్రువు అయినా మిత్రువు అయినా. అటువంటి స్థితిలో మరి అన్ని సమానమే, ఏ స్థితి అయినా, సుఖమైన దుఃఖమైన ఏదైనా ఒకటి, అటువంటి స్థితి అందే అతడు నా భక్తి సేవను పొందుతున్నాడు అని చెప్తున్నారనమాట ఆధ్యాత్మిక భావం. సో ఇది 54th శ్లోక. ఓకే, ఈ భాష్యం హరే కృష్ణ. వసుంధర మాతాజీ చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. యాక్చువల్లీ ఇక్కడి నుంచి చదవండి మాతాజీ. భౌతిక భావనలు. హరే కృష్ణ మాతాజీ. భౌతిక భావనలో స్వీయ తృప్తి కొరకు మనుజుడు కర్మనునరించినప్పుడు దుఃఖము కలుగుచుండును. కానీ ఆధ్యాత్మిక జగమునందు శుద్ధ భక్తి యందు నెలకొనినప్పుడు దుఃఖము కలుగదు. కృష్ణ భక్తి రసాభావితుడైన వాడు శోకింపవలసిన విషయము గాని వాంఛింపదగిన విషయము గాని ఏదియును ఉండదు. శ్రీకృష్ణ భగవానుడు పూర్ణుడైనందున భక్తి భావనలో ఆ దేవదేవుని సేవయందు నిలచిన జీవుడు సైతం పూర్ణుడు కాగలడు. అతడు సదా మురికి నీరు తొలగినట్టి నది వలె స్వచ్ఛముగా నుండును. కృష్ణుని తప్ప అన్యమును ఆలోచింపనందున ఆ శుద్ధ భక్తుడు సహజముగా నిత్యము ఆనందపూర్ణుడై ఉండును. కృష్ణుని సేవలో సంపూర్ణత్వమును పొందియున్నందున అతడు భౌతిక కష్టమునకు శోకింపడు మరియు విషయ లాభమును వాంఛింపడు. దేవదేవుని అంశయైన కారణముగా జీవుడు నిత్య దాసుడేయని తెలిసినందున అట్టివాడు ఎన్నడను
భోగ అనుభవము కోరికలను కలిగి ఉండడు. భౌతిక జగమున ఉన్నత మరియు అధమము అనేది స్థితులు తాత్కాలికములు కావున ఒక్కనివి ఉన్నతుడిని వేరొకరిని అధముడని అతడు భేదమును గాంచడు. అదే విధముగా తాత్కాలికమైన జన్మమును మరియు మృత్యువులతో సైతము అతడు ఎట్టి సంబంధమును పెట్టుకొనడు. మాతాజీ ఇక్కడ ఆపుదాం మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ఇక్కడ అంటే మనకు ఈ శుద్ధ భక్తుల లక్షణాలు మనం ఇంతకు ముందు చూసాం కదా. ఏది స్థిత ప్రజ్ఞుల లక్షణాలు, అవే శుద్ధ భక్తుల లక్షణాలని కూడా మనం 12th చాప్టర్ లో చూసాము. కాబట్టి వాళ్ళందరినీ సమానంగా చూస్తారు, ఒకళ్ళు గొప్ప ఒకళ్ళు తక్కువ అని వాళ్ళు అనుకోరు అని చెప్పి ఇక్కడ చెప్తున్నారు. రాయి, బంగారం, మట్టి అన్ని కూడా సమస్థితిలో ఉంటాయి. అదే బ్రహ్మభూత స్థితి. ఎవరైతే ఆ స్థితికి వెళ్ళగలుగుతారో అది బ్రహ్మభూయ స్థితి అని చెప్పి చెప్తూ, సో ముఖ్యమైనది ఏమిటి అంటే ఆ భగవంతుడి మీద భక్తి భావనతో ఉండటం అని ఇక్కడ చెప్తున్నారన్నమాట. ఆ భక్తి భావంతో వాళ్ళు మురికి నీరు తొలగిపోయిన నది ఎలా అయితే స్వచ్ఛంగా ఉంటుందో వాళ్ళు అలా అయిపోతారు. మనసులో కల్మషం అంతా పోతుంది ఆ భక్తి అనేది ఏర్పడినప్పుడు. ఇక భగవంతుని గురించి ఎక్కువగా ఆలోచించటమే కాకుండా ఆ స్థితిలో వాళ్ళు ఇంకా అన్ని వేరేదేది కూడా ఆలోచించరు ఆ శుద్ధ భక్తుడు. ఇక సహజంగా మరి భగవంతుణ్ణే ఎప్పుడు ఆ స్థితికి మనం ఆ భగవంతుడి సచ్చితానంద తత్వాన్ని మనం నిత్యము చవి చూస్తుంటే ఇంకా మనకి ఆనందం కాక ఇంకేముంటుంది ఆ స్థితిలో ఎవరికైనా. సో అది ఇక్కడ చెప్తున్నారు అన్నమాట. కంప్లీట్ గా కృష్ణ భక్తిలో పొంది ఉన్నందువల్ల అతనికి భౌతిక నష్టానికి శోకంగాని వాళ్ళ ఆ స్టేజ్ లో ఉన్నప్పుడు వాళ్ళకి చేయి మీద ఏదైనా అయినా, హెల్త్ ఏదైనా వాళ్ళకి ఏ శోకం కూడా వాళ్ళకు ఎక్స్పీరియన్స్ వాళ్ళు చేయలేరు. వాళ్ళు సహజంగా ఆనంద స్థితిలోనే ఉంటారు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తి సేవతోనే మనిషి నన్ను యథారూపంగా దేవదేవుడని అవగాహన చేసుకోగలడు. భక్త్యా మాం అభిజానాతి, భక్తియుతమైన సేవతోనే మాం నన్ను అభిజానాతి తెలుసుకుంటాడు. యావాన్ సాధ్యమైనంత వరకు యశ్చాస్మి యథారూపంలో తత్వతః యథార్థంగా నిజంగా అంటే నన్ను యథారూపంలో నిజంగా భక్తితోనే అతను నన్ను అర్థం చేసుకోవచ్చు. భగవంతుణ్ణి అంటే భగవంతుడి యొక్క రియల్ నేచర్ ని భక్తితోనే అర్థం చేసుకోవచ్చు అని దాని అర్థం అన్నమాట. భక్తితోనే మనిషి నన్ను యథారూపంగా దేవదేవుడని అవగాహన చేసుకోగలడు. సో భక్తితో భగవంతుడి యొక్క నిజ రూపాన్ని నిజ తత్వాన్ని అర్థం చేసుకోగలడు. తతో మాం తత్వతో జ్ఞాత్వా, అయితే తతః దాని తర్వాత మాం నన్ను తత్వతః నిజంగా అర్థం చేసుకుని, సో ఆ భక్తితో నన్ను నిజంగా అర్థం చేసుకుని విశతే తదనంతరం ప్రవేశిస్తాడు అటు పిమ్మట నాలోనే అని చెప్పి నా ధామాన్ని. అందుకని ఆ అతి భక్తితోనే నన్ను కంప్లీట్ గా నా తత్వాన్ని అర్థం చేసుకుని క్రమేణా నా తత్వాన్ని అర్థం చేసుకుంటాం. అంటే ఆ సచ్చితానంద తత్వాన్ని వాళ్ళు ఎప్పుడైతే అనుభవపూర్వకంగా తెలుసుకుంటారో వాళ్ళు కూడా భగవంతుడి యొక్క ఆ సచ్చితానంద ధామంలో ప్రవేశిస్తారు అని చెప్పి చెప్తున్నారు అన్నమాట. సో ఇది ఇక్కడ ఐ థింక్ ఆపుదాము. ఈ భాష్యం కూడా ఐ థింక్ కొంత చదువుదాము, చదివి అప్పుడు స్టాప్ చేయొచ్చు. ఇది ఇంపార్టెంట్ శ్లోక. భక్తితోనే మనం భగవంతుడిని అర్థం చేసుకున్నమాట ఆయన యొక్క స్టేజ్ని పొందుతాము, ఆయన ధామాన్ని. హరే కృష్ణ. శ్రీధర ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి ప్రభుజీ. పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని మరియు అతని ప్రధానాంశములైన విష్ణుతత్వములను అవగతము చేసుకున్న మనోకల్పన వల్ల గాని ఆ భక్తులకు గాని సాధ్యము కాదు. ఎవరేని ఆ దేవదేవుని
అవగతము చేసుకున్న దలచినచో శుద్ధ భక్తుని నిర్దేశమున భక్తియుత సేవను స్వీకరింపవలెను. లేని ఎడల శ్రీకృష్ణ భగవానుని తత్వమెల్లవేళలా గుప్తముగానే ఉండిపోగలదు. భగవద్గీత యందలి 7వ అధ్యాయమున నహం ప్రకాశం సర్వస్యాయని తెలుపబడి కొంచెం పైకునిరా తెలుపబడినట్లు అతడు సర్వులకు వ్యక్తము కాడు. విద్యా వైదుష్యముచే గాని మనోకల్పనచే గాని ఎవ్వరునూ భగవానుని అవగతము చేసుకున జాలరు. వాస్తవముగా కృష్ణ భక్తి సుఖానితుడైన భక్తిపూర్వక సేవయందు నిలిచిన వాడే కృష్ణుడు అనగానేమో అవగతము చేసుకునగలడు. విశ్వవిద్యాలయ పట్టణములు ఇందుకు ఏమాత్రము తోడ్పడవు. కృష్ణ పరిజ్ఞానమందు నిష్ణాతుడైన వాడు ఆధ్యాత్మిక కర్మాజ్యమగు కృష్ణలోకమును చేరుటకు యోగ్యుడగును. బ్రహ్మభావన పొందుట అనగా వ్యక్తిత్వమును కోల్పోవుట అని భావము కాదు. వాస్తవమునకు బ్రహ్మభావన యందును భక్తియుత సేవ నిలిచియే ఉండును. ఆ రీతి భక్తియుత సేవ ఉన్నంత కాలము భగవానుడు, భక్తుడు, భక్తి యోగమనే 3 అంశములు కొనసాగుచునే యజ్ఞమును అట్టి జ్ఞానము ముక్తి అంతయు నిర్దేశించక నిలవగలదు. భౌతిక భావన కనిపిస్తుంది అంటే కొంచెం స్క్రీన్ పైన చిన్నగా ఉండేసరికి భౌతిక భావన నుండి విడివడుటనే ముక్తి. కానీ ఆధ్యాత్మిక స్థితి అందును ఆత్మ పరమాత్మల నడుమ భేదము, ఆత్మ యొక్క వ్యక్తిత్వము కొనసాగుచునేయుండును. కానీ విశేషమేమనగా ఈ భావములు శుద్ధమైన కృష్ణ భక్తి భావనలో నిలిచియుండును. విశతే యను పదము పరబ్రహ్మముతో ఐక్యము నొందుట అనేది భావమును కలిగి ఉన్న అద్వైత సిద్ధాంతమును బలపరచుచున్నదని ఎవ్వరూ తప్పుగా అర్థము చేసుకునరాదు. ఆ పదము ఇట్టి భావమును బలపరచలేదు. భగవానుని సహచర్యమును పొంది అతనికి సేవను గూర్చి నిత్యమే జీవుడు తన వ్యక్తిత్వముతో భగవద్ధామమును ప్రవేశించుననుట విశతే అను పదము యొక్క భావము. ఉదాహరణకు పచ్చరంగు గల పక్షి పచ్చని చెట్టుపైకి చేరుట చెట్టుతో ఏకమగుటకు గాక వృక్ష ఫలములను ఆస్వాదించుట కొరకే అయ్యున్నది. ఈ విషయమున నదులు సముద్రమున ప్రవేశించి దాని అందు కలిసిపోవు విషయమున కొంచెం పైకి చేస్తారా కలిసిపోవు విషయమును అద్వైతులు ఉదాహరణముగా సూచించురు. అద్వైతులకది ఆనందకరమైనను భక్తులు మాత్రము సముద్రమందరి జలచరములు సముద్రమందే ఉన్నను తమ వ్యక్తిత్వమును కలిగి ఉన్నట్లు ముక్తి పిదపయు తమ వ్యక్తిత్వమును నిలుపుకొని ఉందురు. సముద్ర అంతర్భాగములకు వెళ్ళిన కొలది అనేకములైన జలచరములు గోచరించుచుండును. కనుక కేవలం సముద్ర ఉపరితల పరిజ్ఞానమునే కాక దాని అంతర్భాగమున కల జల పరముల జ్ఞానమును సైతము ప్రతి ఒక్కరూ పొందవలసి ఉన్నది. భక్తుడైన వాడు తన భక్తియుత సేవా కారణమున శ్రీకృష్ణ భగవానుని దివ్య లక్షణములను మరియు విభూతులను యథార్థముగా తెలుసుకొనగలడు. 11వ అధ్యాయమున తెలుపబడినట్లు కేవలము భక్తి ద్వారానే మనుజుడు వాటిని అవగతము చేసుకొనగలడు. ఆ అధ్యాయమున తెలుపబడిన విషయమే తిరిగిచట నిర్ధారింపబడుచున్నది. అనగా భక్తి యుక్త సేవ ద్వారానే మానవుడు శ్రీకృష్ణ భగవానుని అవగాహన చేసుకొని అతని నామమునందు ప్రవేశింపగలడు. భౌతిక ధామమునందు ప్రవేశింపగలడు. భౌతిక భావనల నుండి విముక్తి అయినటువంటి బ్రహ్మ భూత స్థితిని పొందిన పిమ్మట శ్రీకృష్ణ భగవానుని లీలాశ్రవణము ద్వారా భక్తిపూర్వక సేవ ప్రారంభమగును. మనుజుడు శ్రీకృష్ణుని గూర్చి శ్రవణము చేసినంతనే బ్రహ్మభూత స్థితి ప్రయత్నముగా వృద్ధును. లోభము మరియు కామము వంటి భౌతిక కల్మషములు అంతమగును.
లోభము మరియు కోరికలు హృదయం నుండి వైదొలగగానే భక్తుడు భక్తియుక్త సేవ ఎడ మరింతగా ఆసక్తుడగును. అట్టి ఆసక్తికలనే చే అతడు భౌతిక సంపర్కము నుండి విముక్తుడు కాగలడు. అటువంటి స్థితి అందే అతడు శ్రీకృష్ణుని యథార్థముగా ఎరుగగలడు. శ్రీమద్ భాగవతము కూడా ఈ విషయమునే తెలిపి ఉన్నది. కొంచెం పైకి వలిస్తారా మాతాజీ? ఓకే ప్రభుజీ, చదవండి. హరే కృష్ణ. అనగా విషయమునే తెలిపి ఉన్నది అనగా ముక్తి పిదపయు భక్తిపూర్వక సేవ కొనసాగుచుడును. ఇదే విషయమును అస్రాణాయా తత్రాపి దృష్టం అని పలుకుచు వేదాంత సూత్రము నిర్ధారించుచున్నది. ముక్తి పిమ్మటయు భక్తి కొనసాగునని పలుకుటయే ఈ వేదాంత మాత్రపు భావము. నిజమైన ముక్తికి నిర్వచనం జీవుడు తన నిజ వ్యక్తిత్వమును సహజ స్థితిని నెలకొనుట ఏనని శ్రీమద్ భగవతమునందు తెలుపబడినది. ప్రతి జీవుడు దేవదేవుని అంశయనుచు జీవుని సహజస్థితి పూర్వమే వివరింపబడినది. అనగా అతని సహజస్థితి సేవయే ముక్తి పిదపయు ఆ సేవ ఆగిపోదు. జీవితపు మిథ్యా భావనముల నుండి విడివడుటయో నిజమైన ముక్తి అనబడును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. సో ఇక్కడ మనకి ఈ భాష్యం అంతట్లో చెప్పింది ఏమిటి అంటే, మరి ఎవరైతే భక్తితో ఉంటారు ఉన్నవాళ్లే నన్ను నిజంగా అర్థం చేసుకుంటారు, తద్వారా అర్థం చేసుకుని నా యొక్క ధామంలో ప్రవేశిస్తారు అని చెప్తున్నారు. కాబట్టి అది మనం ఆ ప్రవేశించిన తర్వాత అంటే మనం మన ఐడెంటిటీని అలాగే ఉంచుకుని మనం ఆ భక్తి భావాన్ని ఆ ప్రవేశించిన తర్వాత మనం అనేది పోతుంది అని అనుకోవద్దు. మనం ఆ భక్తితో అలాగే కంటిన్యూ అయ్యి ఆ స్థితిలో ఉంటాము అని చెప్పి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. సో 56 శ్లోక నెక్స్ట్ ది, ఇది రేపు ఇక్కడి నుంచి చూద్దాము. హరే కృష్ణ. క్వశ్చన్స్ ఏమైనా ఉంటే